เฮาต้องไปเซาะหามัน คนมีความขยันหมั่นเพียรเนี่ย ย่อมบ่อดต๋ายนะ ย่อมบ่อดต๋าย ย่อมมีกิ๋นมีใจ๊ เปิ้นฮ้องว่า ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ วันอาทิตย์ที่ 7 พฤศจิกายน 2564 เวลา 11 นาฬิกา โดยพร้อมเพรียงกัน ร่วมศรัทธาเพิ่มพูนกุศลบุญทาน กฐินทาน สังฆทาน บุญทานยิ่งใหญ่ ข่าวสารเพื่อการประชาสัมพันธ์ กำหนดการพิธีทำบุญทอดกฐินมหาวิทยาลัยเชียงใหม่ประจำปีต่างๆ พร้อมกันที่บริเวณ 164 เวลา สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเชียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเชียงใหม่ ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีตึงห้าสถานี หื้อขะโยมเก่า มาปบปะปี้น้องต้านผู้ฟัง โดยจะได้นำเอาสาระสะปะร้อยอันปันเรื่อง รวมไปเถิงสารธรรมกำบ่าเก่า มาอู้มาสู่กั๋นฟัง มาเปลี่ยนบรรยากาศหื้อปี้น้องต้านผู้ฟัง ได้ฟังสาระสะปะ จากประสบก๋ารณ์ จากตี้ได้ยินได้ฟัง จดจ๋ำเอากำสอนของครูบาอาจ๋ารย์ มาเล่ามาอู้หื้อฟัง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเจียงใหม่และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะที่ปรึกษาผู้ตรวจราชการภาคประชาชนจังหวัดเจียงใหม่ด้านต่างๆ วันนี้ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันเสาร์ ปี้น้องต้านผู้ฟัง เฮาจะมาปะกั๋นต๋ามเวลาตี้ตางสถานีเปิ้นหื้อมา ตั้งแต่ 4 โมงเถิง 6 โมงมะแลง ปี้น้องต้านผู้ฟัง เฮาจะปบปะกั๋นเป๋นประจ๋ำทุกวันเสาร์ และก็วันอาทิตย์ วันอาทิตย์ก็ตั้งแต่เวลาบ่ายโมงไปเถิงบ่าย 3 โมง ทุกอาทิตย์ ปี้น้องต้านผู้ฟัง ถ้าว่าเสาร์ใดอาทิตย์ใดมันบ่ตรงกับวันพระ ตางสถานีบ่ติดก๋านถ่ายทอด เฮาก็จะมาปบมาปะกั๋นตางสถานีตี้ปี้น้องต้านผู้ฟังได้ฮับฟังอยู่ขณะนี้ ก็มาเป๋นกู้เป๋นกีม ปี้น้องต้านผู้ฟัง หลังจากกิ๋นข้าวน้ำข้าวตอนเสร็จเรียบร้อยแล้ว ต๋อนนี้ใก้จะค่ำละ ต้องเตรียมข้าวป๋าอาหารมื้อเย็นหำละ ฟังวิทยุไปตวย เวลาเฮาไปกาดเมื่อเจ๊า ก็หื้อซื้อของหื้อมันกุ้มวันค่ำ ซื้อมาเยียะกิ๋นเมื่อเจ๊า หื้อกุ้มกิ๋นเมื่อตอน ซื้อมาเผื่อไว้ เผื่อเอาทำอาหารเมื่อแลง บ่ต้องไปบ่อย เพราะหยัง เพราะว่าช่วงเนี้ยเปิ้นหื้อระมัดระวัง ฮักษาสุขภาพของตั๋วเก่า ฮักษาสุขภาพของตั๋วเก่า เพราะว่าไวรัสโควิดมันตึงไปไหน ปี้น้องต้านผู้ฟัง มันวนไปวนมาอยู่ในโลกมนุษย์เฮาเนี่ย มันบ่ใจ้มีกับบ้านเฮา เมืองเฮา ประเทศเฮา เดือดร้อนวุ่นวายกั๋นไปทั่วโลก ก็เป๋นสิ่งตี้เฮาจะต้องระมัดระวังมันอะ ปี้น้องต้านผู้ฟัง เฮาจะต้องอยู่กับมันนะ เฮาต้องอยู่กับมัน เฮากั๋วไปหมด จะไปไหนก็กั๋ว จะเยียะอะหยังก็กั๋วอะ บ่ได้กิ๋นหยังละแบบนั้น เฮาจะต้องสู้กับมัน ก็ฮักษาสุขภาพของใผของมันเน่อ ปี้น้องต้านผู้ฟัง เวลาไปหั้นไปนี่ก็ปิดหูดังเหีย อย่างป้อหลวงตี้ดำเนินรายก๋านอยู่ขณะเนี้ย เฮาบ่ได้ปิดจมูก บ่ได้ปิดหูดัง เพราะว่าเฮาอยู่ในห้อง มีป้อหลวงคนเดียวอยู่ในบ้าน ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านสถานี ตี้ได้หื้อก๋านอนุเคราะห์เมตต๋าเข้ามาอยู่ในเครื่องของป้อหลวงนี่ ต้านผู้อำนวยก๋านสถานีเข้ามาอยู่ในเครื่องในคอมของป้อหลวงเนี่ย เพราะว่าป้อหลวงบ่ค่อยเก่งเรื่องคอมเรื่องหยัง สะปะสะเปด ละอ่อนก็ไปอยู่บ้านวันนี้นะ อยู่คนเดียว บรรยากาศมันครึ้ม ปี้น้องต้านผู้ฟัง อากาศหนาวเย็นตั้งแต่ตะคืนมาแล้ว เริ่มตั้งแต่ตะคืนมาละ มันก็คงจะเข้าสู่ฤดูหนาวละ ต๋ามฤดูกาลเปิ้น ก็มีฝนปอยๆ ฝนมากับลมหนาวเนี่ย ปี้น้องต้านผู้ฟัง อันตรายเน่อ จะไปตาก จะไปเปียะฝน จะไปฮำฝน ถ้าว่าหัวเฮาเปียะน้ำฝน ขะใจ๋ไปสระเหีย จะไปป่อยมันทิ้งไว้ ถ้าป่อยมันทิ้งไว้ก็เดี๋ยวเป๋นหวัดละ โดยเฉพาะอากาศหนาว อากาศเย็นเนี่ย ปี้น้องต้านผู้ฟัง โรคห่าไวรัสเนี่ยมันชอบ เพราะฉะนั้นก็ต้องทำหื้อร่างกายของเฮาอบอุ่นนะ เวลาจะกิ๋นน้ำ จะไปกิ๋นน้ำเย็นนะ กิ๋นน้ำอุ่นเนาะ ก่อนตี้เข้ารายก๋านประมาณสัก 1 ชั่วโมงนะ ก็ได้อู้กับพรรคพวกเปื้อนฝูงว่า โอ้ คนเฮาเนี่ย อายุมันนักไปนักไปเนาะ นักไปนักไป เมื่อมันอายุมันนักไปน่ะ หรือว่ามันเหลือน้อยไปอะ เหลือน้อยไปน้อยไป เพราะว่าวันเวลาเนี่ยมันบ่รอ ปี้น้องต้านผู้ฟัง มันบ่รอ มันมีก๋านย้อนกลับ มันหมุนใหม่ไปเรื่อยๆ ไปตังหน้าติ๊กๆ เอาตังหน้าเป๋นไปว่าอั้นเต๊อะ แข้งขาหูต๋าก็เริ่มตวยมานะ แข้งขาก็เริ่มตวยมาละนะ เจ็บหัวเข่าเตียวนักก็อ่อนแน่ กิ๋นข้าวไวก็แก๊น แล้วบ่ใค่อยากกิ๋นข้าวตวยมันต่างหาก มันเป๋นสิ่งตี้มันมีก๋านเปลี่ยนแปลงไปต๋ามธรรมชาติตี้เฮาฮู้อะ ปี้น้องต้านผู้ฟัง เพราะว่าคนเฮาเนี่ย สุขภาพเฮา ถ้าเฮาอายุ 40 ป๋ายขึ้นนี่นะ 50 ป๋ายขึ้นนี่นะ มันเริ่มมาละ บ่ว่าจะเป๋นหูเป๋นต๋า บ่ว่าเขี้ยว บ่ว่าฟันนะ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเป๋นเรื่องตี้ต้องมาฝาก ยิ่งจะเข้าหน้าหนาวเนี่ย หื้อฮักษาสุขภาพ ทำร่างกายตั๋วเก่าหื้ออบอุ่น จะไปกิ๋นน้ำเย็น ยิ่งเฮาอายุนักนี่นะ จะไปกิ๋นน้ำเย็น หื้อกิ๋นน้ำอุ่นอยู่ตลอดเนาะ กิ๋นน้ำอุ่นอยู่ตลอด วันนี้อากาศมันครึ้ม ปี้น้องต้านผู้ฟัง คงจะทั่ว คงจะทั่ว เต้าตี้ติดต๋ามพยากรณ์อากาศตี้กรุงเทพฯ นี่ฝนตกนะ ตังภาคกลาง ภาคต๋อนล่าง ภาคเหนือต๋อนล่าง ภาคกลาง เนี่ยฝนตกตั้งแต่ตะวามาละ แต่บ้านเฮานี่ปอยๆ น้อยๆ ตังป่าตังดอยนี่ก็น่าจะตกนัก โดยเฉพาะอากาศหนาวเย็นเนี่ย ตังดอยนี่หนาวละ เริ่มหนาวละต๋อนนี้นะ แล้วก็เปิ้นก็เปิดประเทศ ปี้น้องต้านผู้ฟัง เปิดบ้านเปิดเมืองละ เปื้อต้อนฮับปี้น้องตี้จะไปมาแอ่วหา ลุกจากหั้นจากนี่มาแอ่วมาเยี่ยมในบ้านเฮา ต๋อนนี้ก็มีก๋านเปิดสถานตี้ท่องเที่ยวหลายแห่งนะ เพราะหยัง เพราะว่าเฮาจะต้องอยู่กับมันไง ถ้าเฮาเมากั๋ว ก็มันจะทำหื้อเศรษฐกิจอะ ปี้น้องต้านผู้ฟัง ตึงวันนี้มันตึงวุ่นวายอยู่ละ ยิ่งเฮายังกั๋วมันเนี่ย กักตั๋วอยู่หั้นน่ะ บ่ต้องเยียะหยัง ก็เดือดร้อนกั๋นไป ก่อนจะนำเอาสาระสะปะมาอู้ปี้น้องต้านผู้ฟัง ขอแจ้งประชาสัมพันธ์ โดยตะกี้ได้เปิดสปอตไป บ่ฮู้ว่ามันจะเป๋นเต้าเครื่องของป้อหลวงหรือว่าวิทยุบ่ฮู้ มันบ่ค่อยได้ยินชัดเจน มันมีกวน เฮาเปิดเพลงแห่ เฮาปิดมันก็เดี๋ยวมันก็เปิดแถมเนี่ย อ่อน กำเนิดศิริ อดีตรองผู้ว่าราชการจังหวัดเชียงใหม่ อดีตสมาชิกวุฒิสภาผู้แทนราษฎรของจังหวัดเชียงใหม่เฮาเนี่ย ได้เป๋น สว ก็ทำหน้าตี้ของเป๋นตั๋วแทนของปี้น้องประชาชนตึงจังหวัด แล้วก็แม่นายยุพิน กำเนิดศิริ ศรีภรรยา พร้อมกับครอบครัวของเปิ้น คุณวราพงษ์ วีระพงษ์ นะ หุ้นส่วนหรือว่าร้านขนมจีน และก็ร้านกาแฟสร้างสรรค์ สาขาถนนโชตนาเนอะ ปี้น้องต้านผู้ฟัง ฮิมข้างปั๊มน้ำมันนะ ข้างปั๊มน้ำมัน ร้านกาแฟสร้างสรรค์ ก็เป๋นของนายอดิศร กำเนิดศิริเนี่ย เป๋นหุ้นส่วนกั๋น ตึงคุณวราพงษ์ วีระพงษ์ แล้วก็คุณสุจริต ปุณฑริก นะ พร้อมครอบครัวญาติปี้น้องลูกเต้าเหล่าหลาน คุณพูลทวี จินดานนท์ คุณจิรพงษ์ วางวงศ์ คุณภัครพี ดอนชัย คุณสุวิชา คุณสิรินทิพย์เนาะ คุณโจเซฟ คุณศิริลักษณ์ คุณธีรยุทธ คุณดาวประกาย คุณอำไพนะ คุณอาจ๋ารย์สุนันตา คภูคำ คุณจันทร์ฉาย อันนี้เปิ้นเป๋นผู้จ้วยผู้ใหญ่บ้านป่าเส้า คุณเมธาวี ยกตี และก็อ้ายนิวัฒน์ ธาตุอินจันทร์ หัวหน้าศูนย์ข่าวบ้านเมือง ประจ๋ำอยู่เจียงใหม่ แล้วก็ทำข่าวของไทยนิวส์ บริษัทชัดชัยเซอร์วิส 2019 บริษัทบ้านดี คุณวิเชียร คุณรัตนา ธรรมะขันแข็ง คุณวิทยา กันทร หุ้นส่วน บจก. กันคอนสตรัคชั่นนะ โครงการบ้านจัดสรรใหม่ คุณธนพัฒน์ จุฬาธารารักษ์ คุณพัชชุธิ จุฬาธารารักษ์ อาจ๋ารย์ชัดชัย บุญมาแก้ว บริษัทชัดชัย เรียลเอสเตท จ๋ำกัด จังหวัดละปูน ก็ได้ส่งจื้อมาหื้อ ต้องขอกราบขอบพระคุณเป๋นอย่างสูง ก็ก่ำลังจะพิมพ์วันเนี้ย ทีแรกก็ว่าเฮาบ่บอกหื้อใผเนาะ จะเอากั๋นแบบเงียบๆ เอาสี่ห้าคน เพราะมันเป๋นภาวะเศรษฐกิจอย่างอี้ ซองเฮาก็จะพิมพ์ละไอ้น่ะ ทำประก๋านนึ่ง ไวรัสโควิดเนี่ย ปี้น้องต้านผู้ฟัง เฮาต้องเฝ้าระวังมันนะ ก็กึ๊ดว่าจะทำกั๋นน้อยๆ ง่ายๆ แต่พอดีมันก็นักไปนักไป แต่เฮาบ่เลี้ยงข้าวเน่อ ปี้น้องต้านผู้ฟัง ก็จะมีก๋านแจกข้าว พอต้านมาเถิงก็จะมีก๋านแจกข้าวหื้อคนละห่อ ละห่อ ละห่อนะ ไวรัสโควิดระบาดอย่างเงี้ย ปี้น้องศรัทธาปาติ้วถ้าจะบ่นัก ต๋ามปกติธรรมดา ก้านนะก้าน ปี้น้องศรัทธาปาติ้วเนี่ย มันติ้วไป มันบ่ใจ้ติ้วไปกำสองสามอันนะ ติ้วไปใส่กระสอบนอกประตู๋เนี่ย ก็เจิญอนุโมทนาบุญร่วมกั๋นเน่อ ปี้น้องต้านผู้ฟัง ได้เต้าใดก็บ่เป๋นหยัง มีปัจจัยเต้าใดก็ต๋ามก๋ำลังของใผของมัน ฮู้อยู่ว่าภาวะเศรษฐกิจอย่างอี้ ตางวัดก็มีความเก๋งใจ๋ปี้น้องศรัทธาตายกตายิกาตังหลาย อย่างวัดฝายหินก็เหมือนกั๋นนะ เหมือนกั๋นกับวัดน้องอ้อเนี่ย เป๋นวัดปี้วัดน้อง ปี้น้องต้านผู้ฟัง ก็ร่วมด้วยช่วยกั๋น มาหื้อตางวัดไม้ ไม้กฐิน กำบ่าเก่าวันนี้ จะกิ่ว หื้อกิ่วคองู จะอู้ก็หื้ออู้คอจ๊าง มีความหมายว่าเถิงจะตุ๊กข์จ๋นนะ เถิงว่าเฮาจะตุ๊กข์จะจ๋นอย่างใดก็จ้างนะ หื้อทำตั๋วอย่างงู เพราะว่างูนะ ปี้น้องต้านผู้ฟัง พอมันชูคอยกหัวมันขึ้นนี่นะ มันมีความสง่า มีความสง่า น่าเกรงขาม น่ากลัวตวยมันต่างหาก งูจ๋งอาง งูเห่า งูก้านป๊าวเนี่ย งูตี้มันมีปิ๊ษ เวลามันยกคอขึ้น มันจะแผ่คอ เบ้อคอมันนะ เผลอ มันน่าเกรงขาม น่ากลัว ถ้าเป๋นงูปิ๊ษเนี่ย มันมีปิ๊ษนัก อันตราย บ่ดีเข้าใก้ งูเห่าจักเข็บ สัตว์ตั๋วมีปิ๊ษ ถ้าเฮาไปอยู่ใก้ย่อมจักมีภัย ถ้าจะกิ่วหื้อกิ่วคองู ถ้าจะอู้หื้ออู้คอจ๊าง แม้นว่าเฮาจะตุ๊กข์จะจ๋นก็หื้อทำตั๋วอย่างงู เพราะว่างูนั้นเวลามันชูคอขึ้น มันมีความสง่า ถ้ารวยก็หื้อรวยอย่างเศรษฐี รวยก็หื้อรวยอย่างเศรษฐี กำว่ารวยอย่างเศรษฐีนั้น ในสมัยในพุทธกาลนะ ปี้น้องต้านผู้ฟัง เศรษฐีในบ้านในเมืองนี่จะผลัดเวียนเปลี่ยนกั๋นเข้าเฝ้าพญาเจ้าเมืองเนาะ เศรษฐีแต่ละบ้านเนี่ย เปิ้นก็จะแป๋งโรงทานไว้ตี้หน้าบ้านนะ หื้อตานกับเวนิพก ขอตาน หื้อก๋านอนุเคราะห์จ้วยเหลือผู้ด้อยโอกาส ผู้ตกยาก บ่ต้องกั๋วมันเสี้ยง แก้วแหวนเงินคำตี้เฮามีอยู่เนี่ย เฮาหื้อไปกำเดียวมันก็มีมา ปี้น้องต้านผู้ฟัง มันก็ได้มา หมุนเวียนอยู่หั้นน่ะ มันเป๋นบุญ เปิ้นฮ้องว่าทำบุญใหม่ ไปเชื่อมกับบุญเก่านะ ทำบุญใหม่ไปเชื่อมกับบุญเก่า บางที บุญเก่าเฮานักหนาปาป้าน แต่มันมาหาเฮาบ่ได้ มันเลยทำหื้อเฮาอัตคัดนะ อัตคัด นึกจะได้อันใดก็บ่ได้สักกำ ซื้อหวยกะว่าตึงถูกงวดเนี้ย ได้เลขเด็ดมาจัดแม่นไอ้นะ โอ้ หวิดไปเหียอะ เพราะอะหยัง บุญเก่ามันตวยอะ เฮาบ่ได้หรอก ทำบุญนักๆ ตรวจน้ำนักๆ ทำสมาธิก่อนจะหลับจะหยังก็หื้อไหว้พระเน่อ ปี้น้องต้านผู้ฟัง ไหว้พระ ไหว้พระ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบลงตี้หมอนหั้นนะ ถ้าเฮาบ่ไหว้ตี้นอน เฮามีห้องพระซ้ำดี หรือว่าเฮามีห้องพระ เฮาก็นั่งไหว้ข้างตี้นอน หรือว่าเติ๋นหน้าบ้านนั้นก็ได้ ไหว้แล้วก็กราบพระสามรอบ หลับสบาย บ่ฝันฮ้าย บ่ฝันฮ้าย และจะบ่ลืมตรวจน้ำ หื้อตรวจน้ำเหีย อุทิศผลบุญตังหลายเถิงเตวดาตี้ฮักษาตั๋วเฮานะ อุทิศผลบุญกุศลไปเถิงสรรพสิ่งเจ้ากรรมเจ้าเวรเนาะ สัตว์สี่ตี๋นสองตี๋น สัตว์อันหาตี๋นบ่ได้ บ่ว่าจะอยู่ในโลกมนุษย์หรือว่าต๋ายไปแล้ว หื้อเขาเหล่านั้นมีความสุข ทำอย่างเงี้ยตึงวันตึงวัน ปี้น้องต้านผู้ฟัง ตื่นเจ๊ามา ถ้าเฮามีโอกาสวันพระวันศีลก็ไปทำบุญตักบาตรตี้วัดเนาะ ทำบุญตักบาตร ถ้าเฮาอยู่ในฮั้วในเมืองเนี่ย มันจะมีพระมาบิณฑบาต ก็เตรียมข้าวป๋าอาหารเนาะ ไปใส่บาตร ก็ตรวจน้ำอุทิศเถิงเจ้ากรรมเจ้าเวร เตปาฮักตังหลาย บรรพบุรุษ รวมไปเถิงสรรพสิ่งตังหลาย ก็จะบรรลุเถิงความสำเร็จในชีวิต เยียะอะหยังก็จะก้านกุ่งรุ่งเรือง ปี้น้องต้านผู้ฟังนะ จะอยู่สุขสบาย ป๊นจากเคราะห์จากภัยตังหลายตังมวล สิ่งตี้บ่ดีบ่ดีตังหลายมันตึงบ่มาใก้ มันตึงบ่มาใก้ ยิ่งปัจจุบันเนี่ย ปี้น้องต้านผู้ฟังตังหลาย มันจะเกี่ยวกับคนนัก เขาว่าจะใดบ่ฮู้ มิจฉาชีพหรือ 18 มงกุฎเนี่ย 18 มงกุฎตี้เฮาจะฮ้องมันว่าเป๋น 20 มงกุฎก็ได้อะ ขึ้นหื้อมันเหียน้อย มันนักหนาปาป้านล้ำ ปี้น้องต้านผู้ฟัง มิจฉาชีพนี่ซ้ำยิ่งนัก จะไปหล่นต่วงมันเน่อ โดยเฉพาะตางเฟซตางไลน์ตางอะหยังมันเนี่ย นักหนาปาป้านแต๊ๆ เต้าตี้ได้ฟังข่าว จ๋นป้อบ่ใค่ดูข่าว ปี้น้องต้านผู้ฟัง เพราะสังเวช ว่าในยุคปัจจุบันน่ะ จิตใจ๋คนเฮาจะได้ว่าเป๋นจาอี้หายเนาะ บางเรื่องบางอย่างบ่น่าจะเกิดก็มีเกิดขึ้น บางอย่างบ่น่าทำก็ทำเนี่ย อย่างข่าวตะวา น่าจะเป๋นข่าวตะวา ถ้าจ๋ำบ่ผิด มีหมอเมื่อไปหลอกลวงไปดูเมื่อหื้อเปิ้น ว่าถ้าได้ทำอย่างนั้นนะ ทำอย่างอี้แล้วจะดีอย่างนั้นอย่างอี้ หมอนั้นก็ไปเจื้อเปิ้น มีรถมีสมบัติอะหยังก็เอาไปจ๋ำนองจ๋ำนำอะ เอาไปวางกู้เงินมาหา มาหื้อหมอดู โอ้ ทำพิธีแล้วเยียะอย่างใดก็ได้ก็ได้ บ่หันดีสักเตื้อ แล้วก็มีก๋านแจ้งความฟ้องร้องกั๋นลงในข่าวอะนะ ดูข่าว โอ้ เลยใจ๋บ่ตั้ง ว่าหลายๆ อย่าง ปี้น้องต้านผู้ฟัง บางทีเปิ้นเป๋นของดีแต๊ๆ สืบทอดมาจากบรรพบุรุษ แต่คนเฮาเอาไปทำบ่ดีนะ เอาไปทำบ่ดี มันก็เลยเสื่อม มันเลยเสื่อม ทำหื้อของนั้นเสื่อมไป เหมือนกับคนคนนึ่งเปิ้นเป๋นคนตี้ใจ๋ดี ปี้น้องต้านผู้ฟัง อันนี้เรื่องเก่าตี้เกยเอามาอู้ละ ก็ต้องเอามาอู้แถมอะ เพราะว่าคนฟังมันหลายคนเนาะ บางคนก็ฟังใหม่ๆ ก่ำลังไหลมาปะ บางคนก็ฟังมาเมินเนี่ย มีแม่อุ๊ยคนนึ่ง ปี้น้องต้านผู้ฟัง เปิ้นมีตี้ดินนักน้อย แล้วก็แป๋งบ้านอยู่หลังเดียว ลูกเต้าก็ไปอยู่ต่างประเทศหมด อินดูอี่แม่ ปากั๋นหอมสตางค์ปิ๊กมาแป๋งหอพักแวดบ้านหื้ออี่แม่นะ เปื้อหื้อคนมาเจ้าอยู่จะได้เป๋นกู้เป๋นกีมแม่อุ๊ยเองอะ แม่อุ๊ยก็ใจ๋ดีนะ ปี้น้องต้านผู้ฟัง วันๆ นี่เยียะกิ๋นสองเตื้อสามเตื้อนะ ถ้าเยียะกิ๋นเสร็จเรียบร้อยก็ตักใส่ถ้วยใส่ปิ่นโตหรือว่าใส่ถุง ก็เอาไปแจกต๋ามหอพัก ถ้าใผอยู่ก็ฮ้อง เอามาตักแก๋งไปกิ๋นเน่อแม่ นึ่งข้าววันนึ่งสองสามไหปู้น เปิ้นใจ๋ดีขนาด ต่อมามีคนคนนึ่งมาเจ้าอยู่ ปี้น้องต้านผู้ฟัง แล้ววันๆ เนี่ยบ่ไปไหนก็มานั่งเป๋นกู้แม่อุ๊ยตึงวันนะ จ๋นเกยกั๋นนะ ว่าไอ้แม่อุ๊ยเนี่ย โอ้ ถ้าจะเป๋นแม่ เป๋นแม่หรือว่าเป๋นแม่อุ๊ยของน้องสมัยเมื่อจาติก่อนนะไอ้น้อง อย่ามาถูกจะต๋าเหมือนแม่ของน้องนะ เออ นวดๆ บีบๆ เนาะ คนเฮาสูงอายุ ปี้น้องต้านผู้ฟัง มันตึงเมื่อยแข้งเมื่อยขาเนาะ ปวดต๋ามหลังต๋ามไหล่ มันตึงมีเตื้อก็กัดออกนอกเนี่ย อีหนูนี่ก็มาตึงวันก็มานวดมาจับเอ็นหื้อแม่เปิ้น หลับดีตึงวันอะ เพราะมีหนูเนี่ยมาจับมานวดหื้อ แม่เวยก็ถาม เป๋นจาใดว่าบ่ไปเยียะก๋านตี้ไหนอะ โอ้ แฟนหนูบ่หื้อไป บ่หื้อไปไหนอะ หื้ออยู่บ้านเนี่ย ส่งเงินมาหื้อไอ้เนาะ เมื่อเจ๊าไปกาดไปซื้ออะหยังก็มาปันมาแบ่งหื้อแม่อุ๊ย แม่อุ๊ยก็ดีใจ๋นะ เหมือนลูกเหมือนหลานนะ ถืออย่างนั้น นึ่งข้าวเยียะกิ๋นก็เอาสู่กั๋นกิ๋นตึงวัน รวมไปเถิงคนอื่นๆ อยู่มาวันนึ่ง ปี้น้องต้านผู้ฟัง ขณะตี้ก่ำลังนวดไปบีบไป เอ็นมันยานเนาะ หนังต๋าก็หย่อนน่ะ งีบหลับไป โห สะดุ้งตื่นมืด ผ่อหยังก็บ่หัน ลุกมางมซวมๆ ไปเปิดไฟ โอ้ อย่ามาค่ำเวย ค่ำแต๊ค่ำว่า พอดีมันมีคันน้ำ คนสมัยก่อนนี่เปิ้นตึงบ่ละหม้อน้ำเนาะ เอาตั้งไว้ตี้หน้าบ้าน เปิดไฟแล้วก็เปียเอาน้าบุยตักน้ำในหม้อ เอามือหำข้างนึ่งน่ะ ตวงน้ำจากน้าบุย เพื่อจะเอามาล้างหน้าหื้อต๋าเป่ง หลับแต๊หลับว่า ปอมืดปอค่ำบ่ฮู้ ถอกน้ำใส่อุ้งมือ โอ้ ผ่อสร้อยก๋ำไลตี้ใส่ในมือ พร้อมกับแหวนหายไปละ บ่เหลือสักวง โอ้ แหวนกูมีไหน สร้อยก๋ำไลแขนกูมีไหน หาย ตกใจ๋ ซวมผ่อคอ โอ้ สร้อยคอก็หายแถม โอ้ เยียะใดนี่ ก็ฟั่ง ล้างหน้าล้างต๋า โอ้ จะไปถามอี่น้อยสักกำ มันถอดเอาไว้ก้าเนาะ ก็ไปตี้ห้องพักของไอ้หนูคนนั้นน่ะ ตี้มาเจ้าอยู่ตวยหั้นน่ะ ติดบ้านหั้นน่ะ โอ้ เปิดประตู๋ละลึ้งหมด เปิดไฟผ่อ บ่มีเหลือหยังสักอย่าง ผ้าครัวของใจ๊หยัง ขนไปหมด คนก็บ่อยู่ ของก็บ่มี โห มันย้ายหนีออกไปแล้วโลนี่ ปิ๊กไปบ้านไปผ่อต๋ามตู้ต๋ามหยัง สตางค์ตี้เอาแลบๆ ซ่อนกั๋นไว้ คนสูงอายุมันจ้างเอาสตางค์ซ่อนน่ะ ต๋ามปื๊นสะลีกา ปื๊นหมอนกา กฐินทานคือสังฆทานบุญทานยิ่ง ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญใจกุศล ร่วมทำบุญทอดกฐินสามัคคีประจำปี 2564 ในวันอาทิตย์ที่ 7 พฤศจิกายน พุทธศักราช 2564 ขึ้น 3 ค่ำเดือนยี่ เวลา 11 นาฬิกา ทอดกฐิน ณ วิหารวัดร้องอ้อ ตำบลสันติเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ เชิญท่านร่วมงานบุญ ทำบุญทอดกฐิน ณ วัดร้องอ้อ ตำบลสันติเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ วันอาทิตย์ที่ 7 พฤศจิกายน 2564 เวลา 11 นาฬิกา โดยพร้อมเพรียงกัน ล้อมรวมศรัทธา เพิ่มพูนกุศลบุญทาน ต่อยอด ไหว้สาในบารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ หลัง มช. ปี้น้องต้านผู้ฟัง วันนี้ก็มีก๋านตอดกฐิน โดยคณะมหาวิทยาลัยเชียงใหม่ เพิ่งถ่ายทอดจบไปตะกี้นี่ ป้อหลวงเข้าก่อนเวลาวันนี้ก็เลยเปิดเทปเก่าหื้อฟังไปก่อน และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุล้านนาเจียงใหม่ ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเชียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเชียงใหม่ ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยการตึงสี่ห้าสถานี ตี้ได้หื้อก๋านอนุเคราะห์เมตต๋านำเอาเสียงรายก๋านนี้ เผยแผ่สู่ปี้น้องต้านผู้ฟัง แถมสถานีนึ่ง ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านนี้ ตั้งแต่เวลาบ่าย 4 โมงไปจ๋นเถิง 6 โมงมะแลง ได้พร้อมกั๋นตึงห้าสถานี ดำเนินรายก๋านโดยเก้ากับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะที่ปรึกษาผู้ตรวจราชการด้านต่างๆ ภาคประชาชนจังหวัดเจียงใหม่ ก็มาปบปะปี้น้องต้านผู้ฟัง ได้ฮับฉันทานุมัติจากต้านผู้อำนวยการสถานี มาอู้ มาเอ่ย นำเอาสาระสัปปะน้อยอันปันเรื่องมาเล่ามาอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง ตางสถานีวิทยุแห่งนี้ ก็จะมีสาระธรรมกำบ่าเก่าพ่อง มีค่าวห้ำ มีปัญหาถามตอบ ตี้ปี้น้องต้านผู้ฟังได้หื้อกั๋นอนุเคราะห์เขียนมา วันนี้ก็มีปัญหา เดี๋ยวถ้าตางต๊ายรายก๋านก็จะนำมาตอบหื้อฟัง ก็ได้เปิดสปอตไปปี้น้องต้านผู้ฟัง เนื่องจากว่าตี้วัดร้องอ้อนั้น เป๋นระยะเวลาเมินมาละ เฮาจะมีกฐินกู้ปี๋กู้ปี๋ แต่ปี๋เนี้ยปี้น้องต้านผู้ฟัง เนื่องจากว่าภาวะเศรษฐกิจ แถมอันนึ่งก็คือไวรัสโควิด ซึ่งเฮาจะต้องมีก๋านเฝ้าระวัง มีก๋านเฝ้าระวังป้องกั๋น ก็เลยบ่ได้ประชาสัมพันธ์อะหยังนัก ก็ได้ปรึกษาหารือกับผู้ตี้เคารพนับถือ เหมือนป้อเหมือนอ้าย ต้านนายอดิศร กำเนิดศิริ อดีตรองผู้ว่าราชการจังหวัดเจียงใหม่ และอดีตวุฒิสมาชิกสภาของจังหวัดเจียงใหม่เฮา ว่า เอ๊ะ เฮากั๋ววัดเป๋นไม้เนาะ เพราะวัดนั้นจะต้องมีก๋านตอดกฐินกู้ปี๋ ปี้น้องต้านผู้ฟัง มีก๋านตอดกฐินกู้ปี๋ ก็บ่อยากหื้อวัดเป๋นไม้ เปื้อหื้อกำลังใจ๋พระสงฆ์องค์เจ้า และเปื้อเป๋นก๋านทะนุบำรุงพระพุทธศาสนา เป๋นก๋านบ่ละเลยยังวัฒนธรรมประเพณีตี้เฮาเกยปฏิบัติ นายอดิศร กำเนิดศิริ ต้านก็ได้บอกว่า เออ ก็ดีก่ะ จะได้ร่วมทำบุญตวย ต๋อนนี้ป้อหลวงก็เลยนำเอาต้นกฐิน ต้นเก๊าของกฐินเนี่ยไปตั้งตี้ร้านข้าวหนมจีนบ้านเฮา ข้างโรงพักจ๊างเผือกเก่า ต๋อนนี้มันเป๋นกองพิสูจน์หลักฐานละ หน้าสนามกอล์ฟถนนโชตนาเน่อปี้น้อง ต้านก็ร่วมอนุโมทนาบุญได้ต๋ามก๋ำลัง โดยเฮาบ่ได้ก๋ำหนดว่าจะต้องมีเงิน จะต้องได้เงินนั้นดี ต้านบ่ได้มา ต้านก็อนุโมทนาสาธุสาธุ อี้ก็ได้บุญแล้ว ต้านมีก๋ำลังปัจจัย บ่สามารถตี้มาร่วมได้ก็สามารถโอนเงินเข้าบัญชีวัดได้เน่อ ปี้น้องต้านผู้ฟัง บัญชีของวัดร้องอ้อ หมายเลขบัญชี 6701104215 ฟังแถมรอบเนาะ บัญชีจื้อวัดร้องอ้อ 6701104215 ธนาคารกรุงไทย สาขาศูนย์ราชการเจียงใหม่ ปี้น้องต้านผู้ฟัง ต้านก็ร่วมอนุโมทนาบุญได้ต๋ามก๋ำลัง หรือว่ายกมืออนุโมทนาสาธุ สาธุ ก็ได้บุญละ ก็ขอเจิญร่วมอนุโมทนาบุญโดยพร้อมเพรียงกั๋นเน่อ ปี้น้องต้านผู้ฟัง ในวันตี้ 7 วันอาทิตย์ตี้ 7 พฤศจิกายน 2564 ก็จะเริ่มตั้งแต่เวลา 10 โมง 9 นาทีเป๋นต้นไป ตี้วิหารของวัดร่องอ้อ เวลา 11 โมงตรงก็จะทำก๋านถวายหรือตอดถวายกฐินสามัคคีในโอกาสครั้งนี้ ซึ่งได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านอดิศร กำเนิดศิริ อดีตรองผู้ว่าราชการจังหวัดเจียงใหม่ อดีตสมาชิกวุฒิสภาจังหวัดเจียงใหม่ และก็คุณแม่นายยุพิน กำเนิดศิริ พร้อมกับครอบครัว คุณวราพงษ์ วีระพงษ์ ร้านขนมจีนบ้านเรา ร้านกาแฟสร้างสรรค์ สาขาโชตนา และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากปี้น้องเครือข่ายสายญาติธรรมแถมหลายต้าน แถมหลายต้าน ก็จะบ่เอ่ยนามในนี้ละ ปี้น้องต้านผู้ฟัง ก็เฮาจะจัดกั๋นแบบเหมือนกับตี้วัดฝายหินเปิ้นจัดตี้ผ่านมาตะกี้เนี่ยนะ เพื่อจะเฝ้าระวังตวย โรคไวรัสโควิดเนี่ย ปี้น้องต้านผู้ฟัง มันตึงบ่ไปไหน มันตึงบ่ไปไหน มันเหมือนโรคฮ้ากิ๋นไก่ มันเหมือนกับโรคอะหยังหลายๆ อย่างตี้มันผ่านมาในบ้านในเมืองเฮาอะ ปี้น้องต้านผู้ฟัง แต่มันก็ขยายพันธุ์ มันมีไปทั่วโลก แต่ละประเทศแต่ละนี่เปิ้นก็มีจื้อแตกต่างกั๋นไป ปี้น้องต้านผู้ฟัง เพราะฉะนั้นสิ่งตี้เฮาควรระวังก็คือ นึ่ง ต้องฮักษาสุขภาพของตั๋วเก่า เวลาเฮาไปไหนมาไหนก็ปิดหูดังเหีย มันตึงอิดน้อยเน่อ ปิดหูดังนี่นะ ก็จ๋ำเป๋นต้องปิดอะ เปิ้นหื้อไปฉีดยาก็ไปเหีย ปี้น้องต้านผู้ฟัง ถ้าฉีดครบสองเข็ม ก็ถือว่าใจ๊ได้ละ ดีละ เวลาไปติดไปเป๋นมา มันก็บ่ลงตับบ่ลงไต มันยังฮักษาได้ คือไปฉีดยาหั้นเน่อ เพื่อป้องกั๋นตั๋วเก่า แล้วเวลาเฮาไปตี้ไหนตี้คนหลายก็พยายามอยู่ห่างๆ นะ พยายามอยู่ห่างๆ ถ้าสุขภาพเฮาสมบูรณ์แข็งแรง มันก็บ่เป๋นหยัง ปี้น้องต้านผู้ฟัง หื้อฮักษาสุขภาพของใผของมัน โดยเฉพาะนอนก๋างค่ำก๋างคืน จะไปละผ้า จะไปละผ้า จะไปโป๋ยอก บางผู้บางต้านเปิดพัดลมเข้าใส่ตั๋วเก่า โอ้ ดึกมาดึกมาจ๋นบ่เย็น เปิดพัดลม มันกั๋วความฮ้อน หื้อกิ๋นน้ำอุ่นเน่อ ปี้น้องต้านผู้ฟัง กิ๋นน้ำอุ่น อันนี้ก็เป๋นเรื่องตี้นำมาฝากด้วยความเป๋นห่วง จากคณะของสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ซึ่งเป๋นแม่ข่ายนำเอารายก๋านต่างๆ ปี้น้องต้านผู้ฟัง บ่ว่าจะเป๋นตางไลน์ ตางเฟซ มาออกอากาศหื้อปี้น้องต้านผู้ฟังได้ฟัง แล้วก็มีก๋านเผยแผ่เสียงและภาพไปทั่วโลก ปี้น้องต้านผู้ฟังอยู่ตี้ไหน จังหวัดใด ประเทศไหนก็สามารถดูแล้วก็ฟังได้ ดูแล้วก็ฟังได้ แล้วต้านสามารถฟังรายก๋านย้อนหลังได้ ถ้าวันนี้ฟังบ่ตันไปฟังวันใหม่ได้ ปี้น้องต้านผู้ฟัง อันนี้ขอแจ้งประชาสัมพันธ์หื้อได้ฮับทราบโดยทั่วกั๋น ยิ่งประเทศเปิ้นจะเปิดเนี่ย ปี้น้องต้านผู้ฟัง ต๋อนนี้จะเปิดละ ยังแถมบ่กี่ชั่วโมงละ นับจากวันนี้ไป วันนี้วันตี้หยัง 30 ยัง 30 กว่าชั่วโมงเนาะ 30 31 วันตี้ 1 เปิ้นเปิด ก็ต้องระมัดระวัง ข่าวตังเหนือตังใต้ก็หื้อติดต๋าม ปี้น้องต้านผู้ฟังหื้อติดต๋ามข่าวเต๊อะนะ ติดต๋ามข่าว แล้วก็ระวังตั๋วเก่า เรื่องของเรื่องก็คือเฮาจะต้องอยู่กับมันน่ะ ปี้น้องต้านผู้ฟัง หนีมันตึงบ่ป๊น อ่ะ มาว่ากั๋นเถิงข่าว ข่าวนี้เปิ้นส่งมา เปิ้นว่า มาเถิงแล้ว ป้อน้อยป้อหนาน ลูกหลานปู่ป้าลุง อาวอาปี้น้อง จักกึ๊ดก๋านหยัง หื้อใจ๊ปัญญาแหลม แซมปัญญาเหลี่ยม เป๋นความเตรียมเก่าไว้ จักทำอะหยัง ระวังแยงไซ้ อย่านับแต่ได้ทำเอา ของเป๋นโต้ษตุ๊ก นั่งลุกปาเหงา อย่าหลงไปเมา อย่าเอามาใก้ เจื้อธรรมะกำสอน บ่หลอนโศกไหม้ มีศรีวิไลใคว่คบ ความสุขสู่ใจ๋จะไหลมาพบ ลองเจื้อด้วยตวยความ สิ่งไหนใค่ฮู้ ควรอู้ฟู่ถาม สิ่งไหนใค่งาม ควรหามาย้อง บ่หื้อเสียทีหลาย บ่ห่อนฮอดไร้ บ่ตุ๊กข์โศกไหม้เมาวิน หมั่นมุ่งมานะ บ่ละทำกิ๋น ปลูกฝังบนดิน ทำมาหากิ๋นเลี้ยงไส้ ทำมาหากิ๋นเลี้ยงไส้ อันนี้เปิ้นแต่งมาส่งมาหื้อ ก็มาอ่านหื้อฟังแล้วเน่อ ถ้าบ่ได้ฟังก็เดี๋ยวโทรมาถามละ อ่านได้ยังอะ อ่านได้ยัง ก็ไปฟังย้อนหลังได้อย่างตี้ว่าเนี่ย ทำค่าวนึ่ง เรื่องในโลกโลกีย์ มากมีเกินนับ กับก่อกิ้งวิงวอน สิ่งตี้แน่แต๊ คือแง่กำสอนแห่งองค์บวร ใผผู้ใดได้ถือก็คือผู้งด บ่สร้างตางซาม สิ่งใดใค่ฮู้ สอดอู้ฟู่ถาม บุญบาปกรรมมีแต๊ โผดแผ่รังสี ผู้ทำกรรมดี หากมีรวยได้ ผู้อยู่กู้กรรม กรรมย่ำยี หื้อฮ้อนไหม้ เป๋นโรคภัยสะปะแลนายเหย กามาอ่านหื้อเปิ้นละ โทรมาถามเมื่อใดจะอ่าน เมื่อใดจะอ่าน ก็ขอขอบพระคุณต้านตี้เขียนค่าวส่งมาหื้ออ่านเน่อ ก็จะนำเอาค่าวแถมบทนึ่งมาอ่านหื้อฟังเน่อ ปี้น้องต้านผู้ฟัง แต่บ่ฟังก็ตึงจะอ่านอยู่ อันใดบ่ฮู้ หื้อเหลียวอู้จ๋าถาม คนเฮาจะงามเพราะก๋านแต่งย้อง อยู่ต๋ามกองธรรม น้อมนำถูกต้อง อันเป๋นแนวกองจีวิต ก๋ายวาจ๋าใจ๋ต้องได้พินิจ เมื่อผิดพลาดหื้ออภัย ม่อนจักกล่าวไว้ หื้อเก็บใส่ใจ๋ อย่าได้เดือดนัน ป๊นสามสี่บ้าน เปิ้นจักเล่าสู อันนี้ขอห้าม อย่าทรมานสัตว์น้อย อย่าได้ค่ำค่า ราวีต่ำก๊อย แก่คนผู้ด้อยปัญญา อย่าได้อวดฮู้ ขี้อู้มุสา อย่าสูบกัญชา ปากั๋นกิ๋นเหล้า หื้อยำเก๋งคนแก่คนเฒ่า อย่าไปหูเบาง่ายล้ำ อย่าได้จุเขาเอาจ๋นชอกช้ำ อย่าเล่นดาบกล้าคมบาง อย่าจ้วยคนฮ้าย อย่าย้ายผีสาง เยี่ยวใส่หนตางบ่ดีเน่อเจ้า อย่านั่งทับคนเน่อต๋นลูกเต้า คนแก่คนเฒ่าสอนไว้ แกว่งตี๋นหาหนาม ขอห้ามแต๊ไท้ อย่าไปทวงหนี้ก๋างคน อย่าไปถากไม้เข้าหามือต๋น อย่าฉลาดแก๋มโกง อย่าหลงเมียน้อย อย่าหลงเมียน้อย อย่าทำผิดกฎหมาย ตั๋วนายจักโศกเศร้าสร้อย อย่าป่อยข่าวลือเน่อเจ้า อย่าสอนจระเข้ว่ายน้ำ อย่าก๊ำต้นกล้วยหยามหลุม ฟังกำป้อแม่ไว้ อย่าได้ตึดโถม ตางเก่าห้อมเดิม ห้ามเยียะเน่อนาย อย่าผ่อหน้าโจ๋ร อย่าสนคนบ้า อย่าถ่มน้ำลายขึ้นฟ้า อย่าเปิ้งคนพาล สานก๋วยป้อก๊า อย่าต๊าขี้เหล้าเมายา ข้าจักจ๋าบอกจี๊ อย่าย้ายคันนา อย่าด่าตุ๊เจ้า อย่าเล่าขวัญปู่จ๋ารย์ อย่าพาลคนเฒ่า อย่าเมาแม่มารไส้ต๊อง อย่าไปจกหูจ๋มปวก บวกน้อง ปี้น้องเจ้าจักกังวล อย่าเป๋นคนหลายจื้อ อย่าไปซื้อของโจ๋ร อย่าติดสินบน อย่าอมของฝาก จั้งตุ๊กใจ๋ จักโศกเศร้าไปลูน อย่าไปแยงเงาบ่อน้ำ อย่าใก้หมาดุ อย่าจุเปิ้นจ๊ำ อย่าล่วงข้ามเขตดินแดน อย่าจิฮางต่อ อย่าล่อฮางแตน อย่าด่าลูกแฮงเวลากิ๋นข้าว อย่าจุต๋นบุญ ปายลูนจักเศร้า อย่าตี๋ก๋องแข่งฟ้า อย่าขี่ม้าแข่งตะวัน เน่อนายลูกเต้าขอปลงวางลง เต้านี้เต้าอี้และนายเหย อันนี้น่าจะเป๋นของแม่วิดี คำใส บ้านแม่ปง หมู่ 5 ตำบลแม่ปง อำเภอดอยสะเก็ด น่าจะแม่นอะ ถ้าจ๋ำบ่ผิด ก้ามาอ่านหื้อฟัง โห แล้วเปิ้นถามกำเนาะ ข้าวอี่แม่มีไหนเหียเนาะ ข้าวอี่แม่มีไหนเหีย เกิดมาต้องเป๋นคนดี อยู่ใต้ลุ่มฟ้าโลกหล้าโลกี ขอเป๋นคนดี เอาดีหื้อได้ เกิดเป๋นคนดีหื้อดีเลิศล้น กึ๊ดหื้อถูกถ้วนไว้ในใจ๋ เป๋นคนดีแต๊จีวิตสดใส เป๋นผลก๋ำไรสืบไว้ไปหน้า ตี้ประจ๋ำตั๋วนั้นคือศีลห้า มีศรัทธามาคบ เฮาเป๋นคนดี เปิ้นก็เคารพ ก็นับถือได้ตั๋วเฮา เป๋นคนดีแต๊จักมีเปื้อนแก้เหงา คอยจ้วยเหลือเฮาบ่ตกต่ำได้ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ มีคนอุ้มจูจ้วยกำ เป๋นคนดีไปน้ำใจ๋เลิศล้ำ มีเมตต๋าด้วยกรุณา เป๋นคนดีแล้วมีมุทิตากรุณามาบังห่อหุ้ม เมื่อเป๋นคนดีฮักษาตั๋วกุ้ม บ่มีใผตุ้มขว้างละ เป๋นคนดีมีอาชีวะ บ่ผิดแผกด้วยกองธรรม ศีลห้าข้อนั้น ต้องมีเป๋นประจ๋ำ มีอาชีพทำต๋ามกั๋นไปด้วย เฮาเป๋นคนดีบ่มีแส้งส้วย มีคนต๋ามไปตวยผูกมิตร เฮาเป๋นคนดีตึงบ่ผิด ใผหันก็ต้องอินดู เป๋นคนดีแต๊ๆ มันตึงบ่มีศัตรู๋ ฟ้าก็อุ้มชูดูแลผลได้ เฮาเป๋นคนดีหมั่นสากราบไหว้ อยู่สุขสบายเลิศล้ำ เป๋นคนดีไป ใจ๋ใสเหมือนน้ำ ซ้ำสะอาดด้วยก๋ายา เพราะว่าความดีนั้นเติมตุ้มฮักษา มีเตวดาฮักษาตั๋วเจ้า เป๋นคนดีเนอ บ่มีสีบ่เศร้า ใสเหมือนดวงดาวอยู่ฟ้า เพราะเฮามีบุญบ่ตกต่ำจ๊า หมั่นสากราบไหว้หากูณ กูณป้อแม่นั้นจะได้หายสูญ หื้อหมั่นทำบุญกิ๋นตานไปหน้า จักขอสุมาป้อลุงแม่ป้าตี้เขียนมาบอกจี๊ อู้กั๋นม่วนเล่นบ่ดี ขอจบวางทีไว้เพียงเต้าอี้เนาะ แล้วก็ทำบทนึ่ง เปิ้นเขียนมาจัดหลายบทอะ ปี้น้องต้านผู้ฟัง วันนี้จะมาอ่านหื้อฟังหมดเนาะ ก็เดี๋ยวจะว่า ข้าวแม่มีไหนเหีย เอามาอ่านหื้อหมดเลย จักไขวาจ๋า วันตาก้อนไก๊ ตั๋วข้าม่อนไท้ กราบไหว้ทูลสา บรมครูเก๊า ศิษย์เฝ้าฮักษา สืบต๋ามต๋ำราอาจ๋ารย์ต้านเจ้า ขอพรหมโวหารวิญญาณป้อเจ้า จุ่งจักมาฮับเอาทราบฮู้ แม่จักไขความหื้อฮู้ มาจ๋าเล่าอู้กั๋นฟัง บ้านเมืองเดี๋ยวนี้ หื้อหมั่นปลูกฝังจิตสำนึกยังรุ่นหลังอ่อนน้อย หื้อเขาเข้าใจ๋ โป่งใสเป่งป้อย จ้วยกั๋นผ่อกวายเคร่งครัด จีวิตของคนแขวนบนผาตัด มันหมิ่นต่ออั้นโรคภัย เพราะสิ่งแวดล้อม เป๋นเหตุไฉน จะไปตางใดหายใจ๋ออกเข้า ถ้าอากาศเสียคลุมเครือรอบเฝ้า ติดต๋ามตั๋วเฮารอบทิศ ประเทศเจริญเกินกว่าน่าคิด มันผิดก่อนอั้นเดิมอ่อน ปลูกผักสวนไว้ ซ้ำมีตั๋วหนอน จ๋ำเป๋นได้จอนซื้อยาพ่นฆ่า และสารเคมี มันเป๋นยาฆ่า ใจ๊เกินอัตรา เป๋นพิษ ทุกคนซื้อหามากิ๋นน้อยนิด พิษสะสมเข้าตั๋วคน ยามเมื่อเดี๋ยวนี้ตุ๊กตี้แห่งหน หมู่เฮาทุกคนหลีกป๊นบ่ได้ ซื้อเป๋นอาหารบ้านเหนือล้านใต้ มันบ่ปลอดภัยยิ่งนัก เฮามาจ้วยกั๋นปลูกฝังหื้อนัก เฮาก็ปลูกได้กั๋นเอง เผื่อกั๋นเอาไว้ บ่ได้กั๋วเก๋ง เฮาปลูกกั๋นเอาเอง บ่เก๋งบ่ย้าน ถ้ามันเหลือยังเผื่อเปื้อนจาวบ้าน เป๋นก๋านทำบุญเอื้อเฟื้อ ถ้าเอาไปขายผักปลอดสารเจื๊อ ก็จักขายได้เงินดี งดเว้นสารพิษ จีวิตสุขี อยู่สบายดี บ่มีป่วยไข้ บ้านเมืองเจริญ คนเดินเข้าใก้ บ่หันมีภัยโจคโรคร้าย จ้วยกั๋นแก้ไข เมินไปยิ่งฮ้าย จักก๋ายขั้นขึ้นรุนแรง แถมลายนึ่งนั้น ตัดไม้ดัดแป๋ง อย่าหวังก้าแฮง ใบแดงก้าจ้าง จ้วยกั๋นฮักษาไม้ใหญ่ ในป่ากว้าง เป๋นหนตางแหล่งน้ำ สิ่งปฏิกูลมูลฝอยแถมซ้ำ อย่าทิ้งขว้างอั้นลงของ น้ำจักเน่าเพราะเลอะเทอะถมถอง บ่เป๋นตี้มอง ลำคลองเขินตื้น จ้วยกั๋นรณรงค์ จัดองค์กรขึ้น เปื้อหื้อกลับคืนสู่ยุค กลับเป๋นน้ำใสไหลเย็นส่วนสุข หื้อป๋าล่าเล่นจมฟอง ขอหื้อปี้น้องเจียงใหม่ตึงผอง จ้วยกั๋นปกครอง อย่ามองล่วงข้าม บอกลูกบอกหลาน หื้อได้กล่าวห้าม ฮักษาความงามเอาไว้ เจียงใหม่เวียงพิงค์ ความจริงแต๊ไท้ คนหลั่งไหลได้เข้ามาตึงวัน คนต่างชาตินั้นต้านได้มาหัน ก็ชมความงามเจียงใหม่แก้วกว้าง อันเนี้ย แถมเมื่อกี้เดือนละ ปี้น้องต้านผู้ฟัง คนต่างบ้านต่างเมืองก็จะมาแอ่วบ้านเฮา เปิ้นก็จะได้มาฮู้มาหัน ว่า โอ้ เจียงใหม่บ้านเฮานี่มีความเจริญรุ่นหน้า คนตังหลายก็มีศีลมีธรรมนะ จิตใจ๋งาม มีความเอื้อเฟื้อเผื่อแผ่ ปี้น้องต้านผู้ฟัง นอกจากว่าเมืองเหนือล้านนาเฮา หรือว่าประเทศไทยของเฮานั้น อาจจะเป๋นเมือง ส่วนใหญ่จะเป๋นพุทธ ปี้น้องต้านผู้ฟังจาวพุทธ ตี้มีจิตใจ๋เอื้อเฟื้อเผื่อแผ่แล้ว ยังมีจิตใจ๋งาม คนไทยเฮานี่นะ แต่พอเปิ้นมาเถิง อย่างว่ามาเถิงกรุงเทพฯ เนี่ย ก็จะต้องมาเจียงใหม่ละ เพราะเจียงใหม่นี่เป๋นดินแดนตี้มีทรัพยากรตี้สมบูรณ์ บ่ว่าจะเป๋นสิ่งแวดล้อม บ่ว่าจะเป๋นคน บ่ว่าจะเป๋นอะหยังสัพพะ ปี้น้องต้านผู้ฟัง เป๋นดินแดนตี้อุดมสมบูรณ์ ใผมาใผไป มาแล้วปิ๊กไปใค่มาแถม อี้เป๋นต้น แล้วคนเจียงใหม่เฮาก็ใจ๋ดี ใจ๋งามนะ เป๋นคนตี้มีศีลมีธรรม บ่ใจ๋ดำเนาะ อ้าว หาบทนึ่ง เปิ้นว่าเรื่องความสุข ความตุ๊กข์ แล้วก็โลกมันบ่เตี้ยงนี่ วันนี้เอามาอ่านหื้อหมดแล้วเน่อแม่เน่อ ก็ได้แม่มาถามมัน ข้าวอี่แม่มีไหนอะ ยกมือสาวันตากราบน้อม ข้าจักแต่งซ้อมหื้อเป๋นกลอนสาร ต๋ามพระภูบาลบอกจี๊ คนเฮาเกิดมาในโลกนี้ มันบ่เตี้ยงมั่นตีขา ความสุขความตุ๊กข์มันมีถมหนา ความต๋ายหนีตึงบ่ป๊น เกิดแก่เจ็บต๋ายวุ่นวายแต๊ไส้ บ่มีคนใดหลีกป๊น พ่องเป๋นเศรษฐีมั่งมี แต่ต้นเดิมที วาระสุดท้ายต้องต๋ายเป๋นผี เหลือสิ่งตี้มีความดีเต้าอั้น ปี้น้องตังหลายอย่าได้กึ๊ดสั้น เป๋นหนตางไปป๊นตุ๊กข์ เถิงตั๋วเฮาต๋ายร่างก๋ายม้วยมุด เมื่อเฮาแก่เฒ่ามาลุน ทำบุญไปเต๊อะ มันบ่หายสูญ ขอหื้อเป๋นบุญกุศลปายหน้า เหมือนพระสัตถาทรงคุณแก่กล้า นิพพานเมินมาล่วงล้ำ ยกมือสาขอบุญจ้วยก๊ำ บ่จ้างบ่จางจืดด้วยความดี หมู่จุมปี้น้องบุรุษใสสี ตั้งสติดีๆ ปัญญาเก่งกล้า ต๋ามพระธรรมมากล่าวไว้ ส่วนทรัพย์ภายในควรดีหาไว้ เปื้อเป๋นห่อข้าวตวยตาง ทรัพย์ภายนอกนั้นมีมหาศาล เพราะมัจจุราชติดต๋ามเข่นฆ่า เฮามีความดีปารมีแก่กล้า รอฮับวิญญาณต้านใต้ ไปสู่สุสานบ่ตุ๊กข์ยากไร้ เป๋นแสงแค่ใต้นำตาง ทำบุญไปเต๊อะ บ่ได้ตุ๊กข์ผาน หมั่นทำบุญหื้อตานไปเต๊อะเจ้า เฮาแก่ชราเมินมาก็เฒ่า ต๋ามวัยเฮาจะกึ๊ด ธรรมะสี่เกลอนำมาเป๋นมิตร ติดต๋ามด้วยตั๋วเฮา ทำสมาธิเป๋นตี้ขัดเกลา ตั๋วเปิ้งเฮาจะดีเน่อเจ้า นี่ก็เป๋นค่าวของแม่อุ๊ยจันดีเน่อ ปี้น้องต้านผู้ฟัง เอ้อ บ่ใจ้แม่อุ๊ยจันดีก้า เป๋นค่าวของแม่อุ๊ยดีคำใส ก้างไงแม่อุ๊ยจันดีวะ แม่อุ๊ยจันดีนั้น บ้านใดมั่วจ๋ำบ่ได้ละ อันนี้เป๋นค่าวของแม่อุ๊ยดีคำใส บ้านหมู่ 5 แม่โป่ง ศรัทธาวัดพระนอนแม่โป่งเนาะ เขียนมา เมินละ วันนี้เอามาอ่าน เอามาอ่าน ยังมีหำบนอยู่ก็ว่ามีละ น่าจะหมดละเนาะ ก็ได้แม่จะมาถามว่า อัน ค่าวอี่แม่มีไหนเหียเนาะ เออ ไปดีดู แม่อุ๊ยไถ่รอฟังเนาะ บ่ได้กำหันอ่านสักเตื้อ ลมบ่ดีถามมันสักเตื้อแล้ว ค่าวอี่แม่มีไหนเหียเนาะ กฐินทานคือสังฆทานบุญทานยิ่ง ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญใจกุศล ร่วมทำบุญทอดกฐินสามัคคีประจำปี 2564 ในวันอาทิตย์ที่ 7 พฤศจิกายน พุทธศักราช 2564 ขึ้น 3 ค่ำเดือนยี่ เวลา 11 นาฬิกา ทอดกฐิน ณ วิหารวัดร้องอ้อ ตำบลสันติเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ เชิญท่านร่วมงานบุญ ทำบุญทอดกฐิน ณ วัดร้องอ้อ ตำบลสันติเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ วันอาทิตย์ที่ 7 พฤศจิกายน 2564 เวลา 11 นาฬิกา โดยพร้อมเพรียงกัน น้อมรวมศรัทธา เพิ่มพูนกุศลบุญทาน ต่อยอด กฐินทานคือสังฆทานบุญทานยิ่ง ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญใจกุศล ร่วมทำบุญทอดกฐินสามัคคีประจำปี 2564 ในวันอาทิตย์ที่ 7 พฤศจิกายน พุทธศักราช 2564 ขึ้น 3 ค่ำเดือนยี่ เวลา 11 นาฬิกา ทอดกฐิน ณ วิหารวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ เชิญท่านร่วมงานบุญ ทำบุญทอดกฐิน ณ วัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ วันอาทิตย์ที่ 7 พฤศจิกายน 2564 เวลา 11 นาฬิกา โดยพร้อมเพรียงกัน น้อมรวมศรัทธา เพิ่มพูนกุศลบุญทาน ต่อยอด ก็ผ่านไปพี่น้องต้านผู้ฟัง ก่ำลังเซาะหาปัญหาตี้เปิ้นถามมาตะกี้เก็บไว้แล้วนะ มีไหนมาโฮมละ บ่ได้เนี่ย ว่าจะตอบปัญหาจากคนฟังสักกำ ถามมาติ๊กๆ เมื่อใดจะเอามาอู้ฟังวะ ปัญหาถามไปหลายเตื้อแล้ว ก็เดี๋ยวก็จะเอามาอู้ฟัง เซาะหาอยู่ วันนี้นึกว่าจะบ่ได้มาปบปะพี่น้องต้านผู้ฟังละ เพราะว่าตี้วัดฝายหินนั้น มีงานพี่น้องต้านผู้ฟัง มีงานทอดกฐิน แล้วป้อหลวงก็ไปจ๋ำผิดนะ จ๋ำผิด นึกว่า 6 โมงมะแลง ก็ฟังแล้วนะ 14 14 มันก็ต้อง 2 โมงเนาะ หรือบ่ายโมงเกิ่งเนาะ ไอ้เฮาก็ไปว่า 16 มะแลงติ๊กๆ ว่า 6 โมงมะแลงติ๊กๆ ก็ต้องขอสุมาอภัยตวยเนาะ พี่น้องต้านผู้ฟัง มันตึงขี้ลืม นักแก่นะ กำว่าขี้ลืมเนี่ย อายุคนเฮาเนี่ย พี่น้องต้านผู้ฟัง มันนักไป นักไป นักไปเนี่ย มันขี้ลืม เดี๋ยวก็ลืมตังนึ่ง เดี๋ยวก็ลืมตังนึ่ง บางทีเฮาเขียนใส่กระดานไว้ โอ้ ซ้ำมาลืมผ่อเหมาะ เนี่ย มันตึงนักแก่ นี่ก็ก่ำลังเซาะหาปัญหาเก็บไว้แล้วนะ ว่าจะเอามาอ่านหื้อฟัง บ่าลั้งบ่าปะ ธรรมะฮู้นะ ก็จะไปลืมเนาะ พี่น้องต้านผู้ฟัง ร่วมอนุโมทนาบุญต๋ามก่ำลัง ถ้าต้านปอมีปัจจัย จะไปโอนเข้าบัญชีของวัดร้องอ้อ ก็เตรียมปากกาจดเนาะ จื้อบัญชีวัดร้องอ้อเนาะ พี่น้องต้านผู้ฟัง หมายเลข 670 1104215 ธนาคารกรุงไทย ธนาคารกรุงไทย สาขาศูนย์ราชการเชียงใหม่ บอกว่าธนาคารกรุงไทยอะ พี่น้องต้านผู้ฟัง ก็เดี๋ยวมันตึงออกมาละ มันจะ ถ้ากดหมายเลขลงไปก็เดี๋ยวมันจะออกมา ก็ขอเจิญร่วมอนุโมทนาบุญโดยพร้อมเพรียงกั๋น ต๋อนนี้ป้อหลวงก็ได้นำเอาต้นเก๊าของกฐินเนี่ยไปตั้งไว้ ตี้ร้านขนมจีนบ้านเฮา เข้าซอยข้างโรงพักจ๊างเผือกเก่า ต๋อนนี้เปิ้นเป๋นกองพิสูจน์หลักฐานละ พี่น้องต้านผู้ฟัง เอาไปตั้งไว้ตี้หั้น ก็เดินเข้าไปประมาณสัก 15 เมตรเนี่ย ประมาณนั้น ก็จะไปปะร้านขนมจีนบ้านเฮาอยู่ตี้หั้น ก็ไปแอ่วไปผ่อ ไปชมบรรยากาศร้านขนมจีนบ้านเฮา ว่าเป๋นจาใดพ่อง ร่มรื่นดี ก็เวลาตั้งแต่ โมงอะ ปี้น้องต้านผู้ฟัง จะเริ่ม 10 โมง 9 นาทีก็จะเริ่มพิธี แต่เฮาบ่มีโรงทาน แต่มีข้าวกล่องแจกนะ ก็เป๋นช่วงตี้เฮาจะต้องระวังอะ ปี้น้องต้านผู้ฟัง จะต้องระวังเรื่องโควิด เรื่องสะปะสะเปด ต้องฮักษาสุขภาพตั๋วเก่า ต้องฮักษาสุขภาพตั๋วเก่า ปี้น้องต้านผู้ฟัง เนื่องจากว่าภาวะตึงวันเนี่ย มันนักหนาปาปั้นเหลือเกิน ลองฟังข่าว ติดต๋ามข่าว เปิ้นรณรงค์หื้อฉีดยา ฉีดวัคซีนอะ ก็ไปฉีดเถอะเนาะ ไปฉีดเถอะ ใผบ่ได้ฉีดก็ไปเซาะฉีดเถอะ ไปติดต่อไปประสาน ถ้าได้ฉีดวัคซีนแล้ว เวลาไปติดไปเป๋นเนี่ย มันก็สามารถฮักษาได้ ปี้น้องต้านผู้ฟัง นี่ก็ขอฝากไว้กับปี้น้องต้านผู้ฟังเนาะ จ้วยกั๋น เปื้อสุขภาพของต้านเอง หื้อฮักษาสุขภาพของตั๋วเก่า เอากำบ่าเก่ามาอู้กั๋นแล้วกั๋นเนาะ เซาะหาปัญหาบ่ปะ ตะกี้กำไว้จะดี ละไปไว้ไหนฮู้ กำบ่าเก่า ตุ้มผ้าลายหมาเห่า คนโบราณเนี่ยเปิ้นบอกว่า ตุ้มผ้าลายหมาเห่า มันมีความหมายว่าบ่ดีค้นเอากำเก่านะ มันเป๋นกำตี้เป๋นกุศโลบาย บ่ดีค้นเอาเรื่องเก่าเรื่องเดิมอะ เมินมาละ ใผไปจ๋ำได้ เอาขึ้นมาอู้นะ ขุดคุ้ยค้นหา เอามาอู้นะ อู้ตังเหนือตังใต้ ปะใผมันก็อู้เนี่ย เปิ้นว่าบ่ดีค้นเอามาอู้ ตุ้มผ้าลายหมาเห่านี่นะ มันเป๋นกำกำเดียวกั๋นกับ ปึ๊ดขอนหาจักเข็บ กั๋นค้นเอามาอู้แล้วก็เดี๋ยวมันจะผิดกั๋นเหียบ่ดาย มันจะผิดจะเถียงกั๋นนะ ยิ่งคนในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ใจ๋มันฮ้อน คนตึงวันนี้นะ ใจ๋ฮ้อน ลองฟังข่าวเต๊อะ ดูข่าว เรื่องอย่างน้อยๆ นิดๆ มันน่าจะเป๋นเรื่องเป๋นราวก็เป๋นเรื่องเป๋นราวกั๋นไปนะ ครูบาอาจ๋ารย์ต้านได้สอนว่าหื้ออยู่ตวยกั๋นเหมือนปี้เหมือนน้อง เพราะเฮาเกิดมาปบมาปะกั๋น อยู่บนโลก อยู่บนแผ่นดินผืนเดียวกั๋นนะ เกิดแก่เจ็บต๋าย ใผตึงหนีบ่ป๊นสักคนนะ หื้อฮักกั๋น อยู่กั๋นเหมือนปี้เหมือนน้อง คนเฮาตังหลายเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่ต๋ายนะ เขาบ่ต๋ายนะ มันตึงบ่ป๊นกั๋น ไปไหนก็ปะกั๋นอยู่ ไปเหนือไปใต้ ไปก๋านไปงานไหนก็ปะกั๋น บ่ต้องทะเลาะเบาะแว้งกั๋น ผิดเถียงกั๋นแล้วมันทำหื้อจิตใจ๋กังวล จิตใจ๋เป๋นตุ๊กข์ เมื่อเฮาอายุบ่เถิง 100 ก็ต้องทำจิตใจ๋หื้อสบายสบาย ปี้น้องต้านผู้ฟัง หื้อทำจิตใจ๋หื้อสบาย อย่าไปกังวล อันใดตี้มันเป๋นตุ๊กข์เอาขว้างเนี่ย จ้งลงหน้าต่างปู๊น จะไปมาเก็บใส่อกใส่ใจ๋ มันจะทำหื้ออยู่ม่วนกิ๋นบ่ลำ กำบ่าเก่าแถมกำนึ่ง ห้อมหนูหนูไต่ ห้อมในในเตียว อันนี้ก็เป๋นกำตี้เป๋นปุคคลาธิษฐานหรือกุศโลบายตี้เปิ้นสอน หื้อคนเฮาว่าก๋านงานใดก็ดี หื้อทำไปต๋ามความถนัดของใผของมัน หรือว่าทำไปต๋ามหน้าตี้ เฮามีหน้าตี้อะหยังก็ทำอันนั้น เพราะว่าคนเฮานั้นมีความกึ๊ดและความสามารถ หรือว่าความจำนาญบ่เหมือนกั๋น ปี้น้องต้านผู้ฟัง บ่เหมือนกั๋น พื้นฐานความเป๋นอยู่ก็บ่เหมือนกั๋น เนี่ย เปิ้นเลยว่าฮ้อมหนู หนูไต่ ฮ้อมใน ในเตียว ความถนัดของคนเฮา ความชำนาญของคนเฮามันบ่เต้ากั๋น เพราะฉะนั้น เฮอทำไปต๋ามหน้าตี้ของใผของมัน แล้วมันจะอยู่ม่วน บ่ต้องทะเลาะเบาะแว้ง บ่ต้องระแวงใผสักคน เพราะทุกคนจะหนีตึงบ่ป๊น ปี้น้องต้านผู้ฟัง โลกมนุษย์เนี่ย ยิ่งกรรมเวรเนี่ย อย่างเนี้ยมันมีแต๊ บาปบุญคุณและโต้ษเนี่ยมันมีแต๊ ใผหนีตึงบ่ได้ ใผทำอย่างใดก็ต้องได้อย่างอั้น บ่ต้องไปแก้ไปค้น กับตั๋วขึดนี่นะ ปี้น้องต้านผู้ฟัง อุบาทว์ภัยเนี่ย ขึดอุบาทว์ภัยเนี่ย แก้บ่ตกเน่อ กั๋นว่าเก๋ณฑ์จะต๋าลง ขึดลงหา อุบาทว์ลงหา เก๋ณฑ์จะต๋าก็ลง ขึดก็ลงหา อุบาทว์ก็ลงหา บ่ต้องไปไหน ก็เดี๋ยวโรคอันนั้นเข้ามาแทรก เดี๋ยวโรคอันนั้นเข้ามาแทรก ฮักษาตึงบ่หาย แก้บ่ได้ ขืนก็บ่ได้นะ เปิ้นฮ้องว่ากรรมใผเวรมัน แตนกั๋นบ่ได้ จะเอาหยังมาฮักษาก็ตึงบ่หาย ระวังไว้เต๊อะ ขึดกับอุบาทว์นี่นะ ปี้น้องต้านผู้ฟัง กำบ่าเก่ากำนึ่ง คติสอนใจ๋ อันนี้จากคนฟังเนาะ เปิ้นเขียนมาหื้อเมินละ ว่าคบคนจ้างขายจะได้จ้างก๊า เกิดความก้าวหน้าเจริญ ได้น้อยยังดีกว่าขี้คร้านนอนอยู่บ้านบ่ดายเนาะ อันนี้มันมีแต๊เน่อ ปี้น้องต้านผู้ฟัง เฮาลองคบหมู่ป้อก๊าเต๊อะ มันจะอู้เรื่องก๊าเรื่องขาย โอ้ เฮาปอเมาตวยมันอะ คันเฮาคบคนขี้คร้านนี่นะ กิ๋นข้าวงายแล้วมันจวนเฮานอนหลับตึงวันอะ เนี่ย บางคนหมอนปอเป๋นขี้ไคดำคลิกลิก กิ๋นข้าวแล้วกึ๊ดกั๋นอย่างหมอนขี้ไคกั๋น เปิ้นฮ้องว่าหมอนติดแอร์ นอนอยู่หั้นน่ะ ครูบาอาจ๋ารย์เปิ้นกล่าวว่า ถ้าเฮาคบคนใดเป๋นคนนั้น ถ้าเฮาคบแม่ก๊าก็เฮาจะเป๋นแม่ก๊าไปตวยมันละ อันใดก็ได้ขึ้นได้ขายหมด มีอยู่วันนึ่ง ปี้น้องต้านผู้ฟัง ป้อหลวงพจน์ไปกาด กาดไหนจ๋ำบ่ได้เฮ้ย มันขี้ลืม ผักแคบเนี่ย ปี้น้องต้านผู้ฟัง บ้านเฮานี่ออกซ่องเนาะ ต๋ามข้องฮั้วข้องฮาวนี่นะ ผักแคบ ผักแคบนี่มีอยู่สองอย่าง ถ้าใบย่อยๆ นะ เปิ้นฮ้องผักแคบปู๊ ใบย่อยๆ เปิ้นฮ้องว่าผักแคบปู๊ ถ้าเอามาเจียวกิ๋น เอามานึ่ง เอามาต้ม เอามาลวก ต๊องจั้งเสีย มันเป๋นยาระบายภายในตั๋ว แต่ผักแคบใบมนๆ ใหญ่ๆ บ่มีแสกนักนะ อันนั้นผักแคบแม่ อันนั้นเอามาต้ม เอามาลวก เอามาต้มส้มนี่เนาะ คนไทยเปิ้นฮ้องหยัง แกงส้มผักตำลึง ใบกลมๆ มนๆ น่ะ แสกบ่นัก เป๋นผักแคบแม่ ถ้าผักแคบปู๊นั้นเอามากิ๋นแล้วต๊องเสีย ถ้าผักแคบแม่เอามากิ๋นบ่เป๋นหยังนะ ปี้น้องต้านผู้ฟัง ป้อหลวงไปกาดหันเปิ้นเอาผักแคบใส่ถุงยาง เอ๊ะ ถุงยางนั้นน่าจะทำเป๋นเฉพาะ มันจะยาวขนาดศอกนึ่งเนี่ย ศอกเฮาเนี่ย ใจ๊ถุงใส น่าจะเอาไปปั๊มใหม่ น่าจะเอาพลาสติกมา แล้วก็ไปตัด หม่องมันจับผักแคบแล้วเอาไปปั๊มเนาะ เอาผักแคบสอดในหั้น ปี้น้องต้านผู้ฟัง ป้อหลวงไปหันในตลาดเนาะ โอ้ เป๋นตี้น่ากิ๋น งามใส ผักแคบผักปังนี่มันมีสารพิษลูก ปี้น้องต้านผู้ฟัง ผักหมู่นี้เปิ้นบ่ฉีดยา มันออกต๋ามฮั้วออกคนเดียว ถ้าเฮาเด็ดมันก็ออกต๋ามอะ ถ้าเฮาหมั่นเก็บมันก็หมั่นป่ง เนี่ย เปิ้นว่าคบคนจ้างขายจะได้จ้างก๊า ผักแคบอยู่ต๋ามบ้านเฮาเนี่ย เปิ้นเอาไปขาย มัด 20 บาท ปี้น้องต้านผู้ฟัง มัดหมกบ้องมือเนี่ย 20 บาท ไปหันในกาด กาดไหนจ๋ำบ่ได้ เปิ้นเอาใส่ในถุงใส งาม เป๋นก๋องเว้ย เออ ปิ้งมาผ่อบ้านเฮามีปุ้นละ เนี่ย กำบ่าเก่าแถมกำนึ่ง บ่ากอกสามตะกร้า ปลาบ่ถูก อันนี้เป๋นกำกุศโลบายตี้หมายเถิงคนตี้อู้เก่ง คนตี้อู้เก่งเนี่ย ปี้น้องต้านผู้ฟัง หรือว่าคนตี้อู้ตลบตะแลง หรือคนตี้อู้กลับกอกนะ คนตี้อู้กลับกอก อู้ปิ้นไปปิ้นมาอะ ถ้าอู้เป๋นภาษาจาวบ้าน เปิ้นว่าคนวอกเนาะ คนวอกนี่นะ ปี้น้องต้านผู้ฟัง จะใดมันก็ตึงวอก เวลามันอู้หยังมา เฮาจับมันบ่ใจ้ได้หรอก เฮาไล่มันก็บ่ใจ้ตัน อันเปิ้นไปฮ้องว่าคนวอก จับใส่บางผู้บางต้านนี่ เปิ้นว่า โอ้ 32 ตั๋ว ตวยก้นลุ่มๆ นั่น ไปปอมัด ตวยแถมไม่รู้ จุงไปตวยแถมเนี่ย วันนี้อู้อย่าง วันพูกอู้อย่าง อู้ง่ายๆ คือเป๋นคนชอบหลบหลีก ได้ข้อง เป๋นคนกะล่อนสุดๆ คนประเภทนี้บ่เป๋นตี้ไว้วางใจ๋นะ เปิ้นเถิงเปรียบว่าเอาบอก เอาตะกร้าเนี่ย ใส่บ่ากอก เต็มตะกร้านั่น เอาขว้างมันเต๊อะ มันตึงบ่ถูก อันนี้เป๋นกุศโลบาย เป๋นกำเปรียบเทียบ ว่าเอาบ่ากอกตึงก๋วยตึงบุงเนี่ย ขว้างมันบ่ถูก คนวอกเนี่ย มันอู้ตลบตะแลงไปวันๆ อะนะ ถ้าเฮาอู้บ่ตันมัน เฮาก็เจื้อมันนะ อันนี้ก็เป๋นกำบ่าเก่าตี้คนเฒ่าแก่เปิ้นแต่งแต้มเขียนไว้ แถมกำนึ่ง เอาบ่าป๊าวฮ้าวไปขายสวน เป๋นกำเปรียบเปยกับคนตี้ฮู้เฒ่าบ่เถิงก๋าน หรือว่าคนโง่แล้วก็อวดฉลาด อวดว่าตั๋วแน่ อวดฉลาด อวดว่าตั๋วเองมีสติปัญญา ทั้งๆ ตี้ตั๋วบ่เกยเยียะ กำว่าปราชญ์จาวบ้าน หรือว่าผู้ฮู้นั้น ตั๋วก็บ่ได้เป๋นกับเปิ้น ก็คือบ่ได้เยียะ บ่ได้เยียะหยังสักอย่าง มีก็กำอู้หวานอู้ลม อู้ไปเลย จับหลักบ่ได้ เอาบ่าป๊าวฮ้าวไปขายสวน ก็คือตั๋วบ่เกยเยียะ และเอาไปอู้ คนตี้เยียะ และเอามาอู้เนี่ย ปี้น้องต้านผู้ฟัง มันเป๋นเหตุเป๋นผล ฟังแล้วม่วน ฟังแล้วขึ้น ฟังแล้วเกิดความเข้าใจ๋ คนตี้บ่ได้เยียะได้ทำแล้วเอาไปอู้ มันต้องอู้หาตี้ลงตึงบ่ได้ เปิ้นถึงบอกว่าเอาบ่าป๊าวฮ้าวไปขายสวน ปึ๊ด ขี้ฝอยหาจักเห็บ อันนี้เหมือนกำตะกี้นั่น ตุ้มพะลายหมาเห่า อันนี้หมายถึงว่าก๋านรื้อเอาเรื่องเก่าๆ ตี้แล้วมาเมินแล้วเอามาอู้ มันบ่ดี มันจะทำหื้อสะเทือนใจ๋ หรือทำหื้อเกิดเรื่องเกิดราวขึ้นมา ทั้งๆ ตี้เรื่องนั้นมันสงบไปเมินแล้ว กำบ่าเก่าข้อนี้ ปี้น้องต้านผู้ฟัง เหมือนกับกำตางเหนือของเฮานี่เปิ้นว่าตุ้มพะลายหมาเห่านะ คนเอากำเก่ามาอู้มันจ้างผิดกั๋น เป๋นกำเปรียบเปยตี้เปิ้นเปรียบหื้อฟัง ว่าหื้อใจ๊สติปัญญาตี้มีอยู่มาร่วมกั๋นกึ๊ด แต่ในสิ่งตี้มันจะเกิดประโยชน์ดีกว่านะ กึ๊ดในสิ่งตี้มันจะเกิดประโยชน์ ถ้าจะเอากำเก่ากำหลังมาอู้ ก็กึ๊ดสิ่งใหม่ๆ อะ ปี้น้องต้านผู้ฟัง ขึ้นมา สิ่งตี้มันสร้างสรรค์ อู้ไปแล้วมันเกิดประโยชน์ ทั้งตนเองและในภาพรวม บ่ดีไปเปิดฝอยหาจักเห็บ คนเอากำเก่ากำหลังมาอู้กั๋น มันบ่เกิดประโยชน์ มันมีประโยชน์ เรื่องมันผ่านมาแล้ว กำบ่าเก่าแถมกำนึ่ง คบกับคนพาล คนพาลก็ย่อมปาเฮาไปหาตางผิด แต่ถ้าคบกับบัณฑิต บัณฑิตก็จะปาเฮาไปหาผล มีความหมายว่า ถ้าใผผู้ใดคบกับคนใจ๋ต่ำ คบกับคนสันดานบ่ดี ก็พลอยเป๋นอย่างอั้นไปตวย ถ้าเขากึ๊ดบ่ดีก็กึ๊ดบ่ดีไปตวย เปิ้นถึงว่าคบแฮ้งเป๋นแฮ้ง คบก๋าเป๋นก๋าไง แต่ถ้าคบหาสมาคมกับคนดี หรือว่าผู้ตี้เป๋นบัณฑิต จิตใจ๋เปิ้นสูง ผู้ตี้เปิ้นมีความฮู้ ก็จะได้ฮับผลดีจากเปิ้นไปตวย เพราะฉะนั้นนี่เวลาจะไปคบใผ พี่น้องต้านผู้ฟัง จะไปคบหาสมาคมกับใผต้องพิจารณาหื้อดีๆ ผ่อหื้อดีๆ ว่าคนนี้เปิ้นเป๋นคนจาใด เฮาจะไปฟังก้ากำอู้ เพราะกำอู้ของคนเนี่ย บางเตื้อบางทีเนี่ย มันเอามาเป๋นหลักประกั๋นบ่ได้ เพราะลิ้นมันมีดูก อู้ไปเลย อู้จ๋นเฮาฟัง อู้จ๋นเฮาหลง ลิ้นมันมีดูก ในตี้สุดเฮาก็เสียคนกับกำอู้ของคน อย่างอี้ก็มี พี่น้องต้านผู้ฟัง อันนี้เป๋นเรื่องจริงตี้นำมาอู้หื้อฟังเนี่ย กำคนเฒ่าคนแก่ ปู่ย่าตายาย ครูบาอาจ๋ารย์ตี้เปิ้นแต่งแต้มเขียนไว้ มันมีจริงหมด พี่น้องต้านผู้ฟัง มีจริงทุกอย่างเลย จากตี้เฮาได้ประสบมาเนี่ย กำบ่าเก่าแถมกำนึ่ง แมวขึ้นคว่น บ่ม่วนใจ๋หนู แมวขึ้นคว่น บ่ม่วนใจ๋หนู บ่ม่วนก็คือบ่ชอบใจ๋ หรือว่าบ่ถูกใจ๋ มีความหมายว่าก๋านงานใดก็ต๋าม พี่น้องต้านผู้ฟัง ถ้าว่ามีผู้หลักผู้ใหญ่หรือผู้ฮู้คอยผ่อคอยดู แนะอย่างอั้น ทำอย่างอี้นะ จี๊อยู่หั้นน่ะ อู้อยู่หั้นน่ะ ต้องอั้นต้องอี้ ตี้จริงต่างคนต่างก็ฮู้ แล้วก็เป๋นงานอยู่แล้ว ก็ยังมากระแนะกระแหนอยู่อะ มันก็เลยทำงานบ่ค่อยสะดวกแหละ พี่น้องต้านผู้ฟัง ทำหื้อเกิดความเก๋งใจ๋ ด้วยความเก๋งใจ๋เนี่ย ตี้มากระแนะกระแหนเนี่ย เลยทำหื้อก๋านงานนั้นไปบ่ราบรื่น เปิ้นเลยแต่งแต้มเขียนว่า แมวขึ้นคว่น บ่ม่วนใจ๋หนู กำบ่าเก่าแถมกำนึ่ง เยียะไฮ่ไก๋ต๋า เยียะนาไก๋บ้าน หรือทำไฮ่ไก๋ต๋า ทำนาไก๋บ้าน มีความหมายว่าเยียะก๋านทำงานอันใดไก๋ต๋าไก๋บ้านเนี่ย พี่น้องต้านผู้ฟัง มันตึงบ่ดี มันตึงบ่ดี เพราะหยัง เพราะมันขาดก๋านดูแลนะ ปลูกผักไม้ไส้เครือ ปลูกบ่าเต้าบ่าแตงเนี่ย ไว้ในป่าในไฮ่ในสวนปู๊น ถ้าเฮาบ่ได้ดูแลใจ๋ใส่มันน่ะ ปลูกหื้อสัตว์มากิ๋นมันเนี่ย อันนั้นนั้นอันนี้ เปิ้นถึงว่า เยียะไฮ่ไก๋ต๋า เยียะนาไก๋บ้าน บ่ดี เพราะเฮาดูแลมันบ่ทั่วเถิง ย่อมบ่ได้ผลดีเต้าตี้ควร เปรียบไปเหมือนคนเฒ่าลักเมาละอ่อน ไปมีกิ๊กต่างบ้านนี่นะ พี่น้องต้านผู้ฟัง เนี่ย ข้อเนี้ย อันนี้บ่ใจ้เอามาแต่งมาแหม่อู้นะ พี่น้องต้านผู้ฟัง เปิ้นเขียนมาอย่างนั้นน่ะ เปรียบไปเหมือนคนเฒ่าลักเมาละอ่อน หรือเอาละอ่อนมาเป๋นกิ๊ก เป๋นแฟน หรือว่าเอาแฟนเปิ้นมาเป๋นกิ๊ก เป๋นแฟนตั๋ว เปิ้นฮ้องว่าปลูกบ่าเป๊า ไก๋บ้าน ก๋างโต้งปู๊น อยู่คนละตี้ละตาง เมินๆ ไปหากั๋นเหียเตื้อ อันเนี้ยบ่ดี พี่น้องต้านฟัง ตี้กำโบราณเปิ้นว่าไว้นะ บ่ดี บ่ดี กำบ่าเก่าแถมกำนึ่ง เสียมบ่าคม หื้อใส่ด้ามนักนัก กำฮู้บ่านัก หื้อหมั่นอ่านหมั่นเขียน เสียมบ่าคม เปิ้นหื้อใส่ด้ามนักนัก กำไว้นักไว้นะ นักมือ เวลาเฮาจะเอาขุด ปี้น้องต้านฟัง บ่ต้องออกแฮงนัก ตั้งลงไปก็เดี๋ยวมันเข้าจะเลิก ความฮู้บ่านัก เปิ้นสอนว่าหื้อขยัน ฮ่ำเฮียน หื้อเขียนตวยอ่านตวย เขียนตวยอ่านตวย พัฒนาตนเอง แสวงหาความฮู้เพิ่มเติมนักๆ ปะหนังสือไหนก็อ่านนะ อันไหนตี้สงสัยก็ถามเปิ้นคนฮู้ ก็เดี๋ยวมันตึงจ๋ำ มากับเฮาเป๋นละอ่อนน่ะ ปี้น้องต้านผู้ฟัง เฮาอ่านหนังสือก็บ่คล่อง อ่านหนังสือบ่คล่อง บ่ปอ ผญาปึกตวยแถม วิธีแก้ก็คือเขียน วันนี้เฮาจะเอาสักวรรคนึ่งเนาะ หนังสือมันเป๋นวรรค เป๋นบทเนาะ หื้อเขียน ปี้น้องต้านผู้ฟัง เขียน เขียนไปตวย อ่านไปตวย เขียนไปตวย อ่านไปตวยนะ เพราะถ้าเฮาเขียนแล้วเฮาตึงอ่านได้ละ เขียนแล้วจ๋นมันจ๋ำได้ ปี้น้องต้านผู้ฟัง เปิ้นว่าหื้อหมั่นอ่านหมั่นเขียนเนี่ย อันนี้ก็นำมาฝากไว้ กำบ่าเก่าแถมกำนึ่ง กิ๋นของเปิ้น ไว้ของตั๋ว กิ๋นของเปิ้น ไว้ของตั๋ว มีความหมายว่าเป๋นคนหันแก่ตั๋ว เป๋นคนหันแก่ตั๋ว ชอบเอาเปรียบคนอื่น กิ๋นก้าของเปิ้น ถ้ามันได้กิ๋นเนี่ยมันตึงดีหมด เออ อันผิดแต๊ๆ มันก็ว่าถูก เป๋นเส้นผมบังภูเขา ตี้ของตั๋วมีเก็บไว้เมียดไว้ คนอย่างเอี้ย ปี้น้องต้านผู้ฟัง โบราณกล่าวไว้ว่าบ่ดีคบ ถ้าปะมันหนีมันไก๋ๆ เว้นมันไก๋ๆ เหมือนกับว่าเว้นหมาหื้อปอศอก เว้นอี่วอกหื้อปอวา เว้นคนปะลาหื้อไก๋แสนโยชน์ จะไปคบ ถ้าเฮาคบกับมันแล้วเฮาจะเสียคน เสื่อมเสียตั๋วเก่าไปตวยแถม นะ มันตึงมีกู้ตี้ ปี้น้องต้านผู้ฟัง ตี้กล่าวมาเนี่ย กำบ่าเก่าแถมกำนึ่ง อันนี้เป๋นกำตี้มีความหมายลึกซึ้ง เปิ้นบอกว่าแก่นต๋าดีควักเอาออก แล้วเอาแก่นบ่ากอก แก่นบ่ากอกแห้งเนี่ย มายัด ฮู้อยู่ว่าอันนั้นน่ะ มันเป๋นแก่นบ่ากอกแห้ง เอามายัดแตนน่ะ มีของดีของมีก้า หรือว่ามีคนดีๆ อยู่ใก้ตั๋วเก่า บ่ฮู้จักก้าเปิ้น บ่ฮู้จักใจ๊ประโยชน์ มองคนก้าเปือกนอก นะ บ่สนใจ๋ ป่อยทิ้งไป แล้วไปเอาแก่นบ่ากอกแห้งอะ มายัดแตน เนี่ย เปิ้นฮ้องว่าแก่นต๋าตั๋วดีควักเอาออก แล้วไปเอาแก่นในบ่ากอกแห้งมายัด ก็เฮามีของดีหันๆ อยู่อะ ปี้น้องต้านผู้ฟัง แต่เฮาบ่สนใจ๋อะ ชอบบ่ากอกแห้งเนี่ย เออ อันนี้เป๋นกำตี้ครูบาอาจ๋ารย์เปิ้นแต่งแต้มเขียนไว้ ก็เอามาอู้หื้อฟัง ขะโยมดีเปื้อตุ๊เจ้า ลูกเต้าดีเปื้อป้อแม่ปู่ย่าต๋ายาย คนผู้สูงวัยดีเปื้อเปิดวิทยุฟังธรรม และก็สาระสะปะ แป๋งดีใส่ตั๋วหน่อย เปิดวิทยุฟังธรรม แล้วก็ฟังสาระสัพพะ ครูบาอาจ๋ารย์ต้านสั่งสอนไว้ว่าคนตี้ปฏิบัติต๋ามหน้าตี้ ย่อมเป๋นคนดี คนตี้ฮู้จักตั๋วเก่า ทำต๋ามหน้าตี้ของตนเอง คนคนนั้นย่อมเป๋นคนดี ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ อันนี้ก็นำมาฝากเน่อ ปี้น้องต้านผู้ฟัง มันเป๋นรายก๋านตี้เปิ้นหื้ออู้เรื่องตังหลายเหล่าเนี้ยนะ มีคนขอฟังเพลงมา ป้อหลวงก็ซ้ำบ่ฟังเพลงสักเตื้อ ก็เลยบ่จ้างจะเปิดหื้อฟัง เพราะว่าป้อหลวงบ่ฟังเพลงสักเตื้อ ปี้น้องต้านผู้ฟัง บ่ใค่มีเวลาฟัง ต้องขอสุมาอภัย และมีหลายต้านกึ๊ดว่า เอ๊ะ มันหยังอู้เข้าหาตั๋วมันติ๊กๆ ก็มันเป๋นรายก๋านของป้อหลวง ป้อหลวงก็อู้ก้าเรื่องของป้อหลวงนะ เพราะเปิ้นหื้ออู้เรื่องใผเรื่องมัน ต้องขอสุมาอภัย เป๋นรายก๋านตี้จาวบ้าน จาวบ้าน ปี้น้องต้านผู้ฟัง ถ้าจาวบ้านฟังนี่ก็ม่วนอยู่ ถ้าเปิ้นผู้ฮู้ เป๋นผู้หลักผู้ใหญ่ฟังนี่ โอ้ มันตึงบ่ได้เรื่อง กฐินทานคือสังฆทานบุญทานยิ่ง ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญใจกุศล ร่วมทำบุญทอดกฐินสามัคคีประจำปี 2564 ในวันอาทิตย์ที่ 7 พฤศจิกายน พุทธศักราช 2564 ขึ้น 3 ค่ำเดือนยี่ เวลา 11 นาฬิกา ทอดกฐิน ณ วิหารวัดร้องอ้อ ตำบลสันติเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ เชิญท่านร่วมงานบุญ ทำบุญทอดกฐิน ณ วัดร้องอ้อ ตำบลสันติเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ วันอาทิตย์ที่ 7 พฤศจิกายน 2564 เวลา 11 นาฬิกา โดยพร้อมเพรียงกัน หลอมรวมศรัทธา เพิ่มพูนกุศลบุญทาน ต่อยอด กฐินทานคือสังฆทานบุญทานยิ่ง ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญใจกุศล ร่วมทำบุญทอดกฐินสามัคคีประจำปี 2564 ในวันอาทิตย์ที่ 7 พฤศจิกายน พุทธศักราช 2564 ขึ้น 3 ค่ำเดือนยี่ เวลา 11 นาฬิกา ทอดกฐิน ณ วิหารวัดร้องอ้อ ตำบลสันติเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ เชิญท่านร่วมงานบุญ ทำบุญทอดกฐิน ณ วัดร้องอ้อ ตำบลสันติเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ วันอาทิตย์ที่ 7 พฤศจิกายน 2564 เวลา 11 นาฬิกา โดยพร้อมเพรียงกัน หลอมรวมศรัทธา เพิ่มพูนกุศลบุญทาน ต่อยอด มันเหลือหยังสักอย่าง ปี้น้องต้านผู้ฟัง เนี่ย แม่อุ๊ยก็เลยเป๋นคนตี้แต่ก่อนนี่เปิ้นเป๋นคนใจ๋ดี ต่อมาเนี่ยเปิ้นก็เลยเป๋นคนใค่ใจ๋เก็มไปหน้อยละ บ่ใค่ไว้ใจ๋ใผละ เพราะว่าเปิ้นทำดีมานัก จ้วยเหลือคนมาก็นัก และได้ผลตอบแทนอย่างอั้น อันนี้ก็มาอู้ฟังเรื่องเก่าเมินมาละ ในยุคปัจจุบันนี่ก็สำคัญ ปี้น้องต้านผู้ฟัง มิจฉาชีพ หรือว่า 18 มงกุฎ หรือว่า 20 มงกุฎเนี่ยมันนักนะ เฮาจะไปผ่อคนก้าก๋านแต่งตั๋วนะ จะไปผ่อคนก้าหน้าก้าต๋า บางทีเฮาบ่ฮู้จักเปิ้น เฮาผ่อก้าหน้าก้าต๋า ผ่อหน้าต๋าจัดดี ผู้ร้าย ลองดูข่าวเต๊อะ ตี้เปิ้นยับไป โอ้ รูปร่างหล่อขนาด หน้าต๋าดีดี แต่เป๋นผู้ร้าย กำบ่าเก่าแถมกำนึ่ง งามแต๊ๆ เหมือนแป๊ะยองตอ งามแต๊ๆ หนอ เหมือนตอไฟไหม้ งามแต๊ๆ เหมือนแป๊ะยองตอ งามแต๊ๆ หนอ เหมือนตอไฟไหม้ อันนี้มีความหมายว่า เป๋นกำอู้ประชด ปี้น้องต้านผู้ฟัง เป๋นกำอู้ประชด หันเปิ้นบ่งาม แต่งหาว่างาม โอ้ วันนี้งามแต๊งามว่า แต๊จริงเป๋นกำอู้ตี้ตรงกั๋นข้าม ปี้น้องต้านผู้ฟัง คนเฮานี่มันเป๋นสุยนะ เฮาลองไปนะ คนนั้นงามบ่งาม เฮาบ่ต้องไปสนใจ๋มันนะ เฮาก๋ายแก้ โอ้ วันนี้หยังมางามแต๊งามว่า ผ่อเสื้อผ้าโล ตี้ใส่อยู่เนี่ย ถ้ามันเก่ามันปุดนะ ไปซื้อใหม่เน่อเนาะ มันเปิง โอ้ งามแต๊งามว่าปะเนาะ คนเฮามันเป๋นซุยเนาะ มันจะยิ้มอยู่หั้นน่ะ อยู่ไหนมันก็ม่วนใจ๋มันน่ะ ปี้น้องต้านผู้ฟัง อันนี้คืออุปนิสัยของคนมันเป๋นอี้แต๊ลูกเนาะ เออ เนี่ยก็ระวัง บางทีเปิ้นอู้ประชดนะ จะไปนับได้นับฟัง จะไปนับได้นับเจื้อ กำบ่าเก่าทำกำนึ่ง ใค่มีเงินมีคำ หื้อหมั่นกึ๊ดหมั่นสร้าง ใค่หื้อเปิ้นอวดเปิ้นอ้าง หื้อหมั่นฮักษาศีลกิ๋นตาน คนตี้ขยันเนี่ย ปี้น้องต้านผู้ฟัง มันตึงจะมีสตางค์ เพราะมันขยันเนี่ย แก้วแหวนเงินทองก็เข้ามาหาอยู่บ่ขาด เพราะมันเป๋นคนตี้มีความขยันหมั่นเพียร คนตี้มีศีลมีธรรม คนตี้มีศีลมีธรรมเป๋นคนตี้คนอื่นเปิ้นยกย่องนะ คนอื่นเปิ้นยกย่อง โอ้ หมอนี่มันมีศีลมีธรรมเน่อ ไปวัดไปวาสั่งสอนลูกหลานเป๋นคนดี หื้อกับลูกกับหลาน เปิ้นฮ้องว่าเป๋นคนมีศีลมีธรรม ย่อมเป๋นคนตี้คนตังหลายเปิ้นยกย่อง ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสปะ จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ ตั้งอยู่วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ หลัง มช. ปี้น้องต้านผู้ฟัง และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุล้านนาเจียงใหม่ ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี หื้อก๋านอนุเคราะห์เมตต๋านำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายก๋องทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ ประธานคณะตี้ปรึกษาผู้ตรวจราชก๋านภาคประชาชนด้านต่างๆ จังหวัดเจียงใหม่ รองประธานศูนย์ประสานงานก๋องทุนแม่ของแผ่นดินแห่งชาติ ก็มาปบมาปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันเสาร์ตั้งแต่เวลา 4 โมงเถิง 6 โมงแมลง ก็นำเอาเรื่องสปะสาระร้อยอันปันเรื่องมาเล่ามาอู้สู่กั๋นฟัง ถ้าเสาร์ใดบ่ตรงกับวันพระวันศีล เฮาก็จะบ่ได้ปะ บ่ตรงกับวันพระวันศีลก็มาปะกั๋น ถ้ามันตรงวันพระวันศีลก็บ่ได้ปะเน่อ ปี้น้องต้านผู้ฟัง และก็วันอาทิตย์บ่ายโมงเถิงบ่าย 3 โมงเน่อ ปี้น้องต้านผู้ฟัง ถ้ามีความจ๋ำเป๋นป้อหลวงก็พยายามบ่ขาด เพราะว่าเอ็นดูป้อวิป้อน้อยป้อหนาน ตี้เปิ้นรอฟัง ตั้งท่าจะฟังจ๊าดดี เยียะกิ๋นไว้ตั้งเมื่อเจ๊า โอ้ บ่มาสักกำ เดือดร้อน สถานีวิทยุตี้ปี้น้องต้านผู้ฟังฮับฟังอยู่นี้ เป๋นสถานีของปี้น้องคนฟังทุกท่านเป๋นเจ้าของเน่อ ตี้เฮาจะต้องได้จ้วยกั๋นทะนุบำรุงปี้น้องต้านผู้ฟัง อากาศมันเปลี่ยน กะเดี่ยวก็ฝนตก กะเดี่ยวก็ลมมา กะเดี่ยวก็หนาว กะเดี่ยวก็แดดออก สถานีก็มีความจ๋ำเป๋นตี้ต้องมีก๋านทะนุบำรุง ซ่อมบำรุงอยู่ตลอด ถ้าเฮาบ่จ้วยกั๋นดูแล กะเดี่ยวเหลือกั๋นโซ่ โซ่ไหลขนาดไหนก็บ่ปะ อันนี้ก็ต้องขอฝากไว้กับปี้น้องคนฟังตังหลาย และก็ในวันอาทิตย์ตี้ 7 พฤศจิกายน ตั้งแต่เวลา 10 โมงเป๋นต้นไป ตี้วัดลงอ้อเน่อ ปี้น้องต้านผู้ฟัง ก็เฮาจะจัด และก็ป้องกั๋นไวรัสโควิดตวย ต๋ามระเบียบตี้เปิ้นวางมาตรก๋านไว้ ก็กะว่าจะมีคนหลายอะ ปี้น้องต้านผู้ฟัง ขอเจิญต้านร่วมอนุโมทนาบุญต๋ามก๋ำลัง ต้านบ่ได้มา ต้านจะโอนเงินเข้าบัญชีวัด เปื้ออนุโมทนาบุญในก๋านตอดกฐินในปี๋นี้ก็ได้ ต้องขออนุโมทนาขอบคุณ แล้วก็แจ้งมา ส่งสลิปมาก็ได้ ป้อหลวงจะได้นำมาประกาศประชาสัมพันธ์ตางสถานีวิทยุแห่งนี้ หมายเลขบัญชีวัดลงอ้อ หมายเลขบัญชีวัดลงอ้อ ธนาคารกรุงไทยเน่อ ปี้น้องต้านผู้ฟัง ต้านจะไปธนาคารไหนก็ได้ บอกเปิ้นว่าจะโอนสตางค์หื้อบัญชีวัดลงอ้อนะ 670 11 04 215 ถ้าบอกหมายเลขเปิ้นไป มันถึงจะขึ้นมาหน้าจอวัด บัญชีวัดลงอ้อเนาะ ก็ต๋ามก๋ำลังของต้าน ทำบุญกั๋นเต๊อะ มันบ่เสียหลาย จักได้สบายในวันตังหน้า ก๋านตอดกฐินสามัคคีนั้น ปี้น้องต้านผู้ฟัง มันมีผละอานิสงส์มากมายมหาศาล ปี๋นึ่งมีเตื้อเดียว ออกพรรษา ไปจ๋นเถิงวันเดือน 12 เป็ง เดือน 12 เพ็ญก็คือเดือนนี้ เป๋นวันสุดท้าย ปี๋นึ่งตอดได้เตื้อเดียว ต๋ามต๋ำนานตี้เปิ้นกล่าวไว้ ปี้น้องต้านผู้ฟัง ผู้ใดได้บำเพ็ญบุญ ได้ทำก๋านตอดกฐิน จะเป๋นมหากฐิน จุลกฐิน เป๋นกฐินสามัคคี กฐินสายหยังก็แล้วแต่ มีผละอานิสงส์มากมายมหาศาล ปี้น้องต้านผู้ฟัง ทำหื้อสุขก๋ายสุขใจ๋ มีลูกมีหลานก็อยู่ถ้อยฟังกำ อยู่ม่วนกิ๋นลำ กิ๋นได้นอนหลับ ตั้งจิตอธิษฐานอันใดก็สมกำมักกำผาถนา ปี้น้องต้านผู้ฟัง เพราะอานิสงส์มันแฮง อานิสงส์มันแฮงขนาด อันนี้บ่ใจ้อู้เข้าตั๋วนะ ตี้ไหนตี้ไหนเปิ้นก็อู้อย่างป้อหลวงเนี่ย ก็ขอเจิญร่วมอนุโมทนาบุญด้วยพร้อมเพรียงกั๋น ต๋อนนี้ป้อหลวงได้นำเอาต้นกฐินนั้น ต้นเก๊าของมันเนี่ยไปตั้งไว้ตี้ร้านขนมจีนบ้านเฮา ร้านขนมจีนบ้านเฮา อยู่ตี้ซอยข้างโรงพักจ๊างเผือกเก่า ต๋อนนี้เป๋นกองพิสูจน์หลักฐาน หน้าสนามกอล์ฟเน่อ ปี้น้องต้านผู้ฟัง เข้าไปหั้น ไปเยี่ยมไปแอ่วหาต้านนายอดิศร กำเนิดศิริ อดีตรองผู้ว่าราชการจังหวัด อดีตวุฒิสมาชิกสภาจังหวัดเจียงใหม่ของเฮาเนี่ย ไปเยี่ยมไปผ่อร้านขนมจีนบ้านเฮา บรรยากาศดี ป้อหลวงก็บ่ได้ไปเมิน ก็หาไปเมื่อกี่วันตี้ผ่านมาเนี่ย โอ้ ร่มรื่น ได้นั่งสัมผัสบรรยากาศแล้วม่วนอกม่วนใจ๋ ก็ขอเจิญร่วมอนุโมทนาบุญต๋ามก๋ำลังเน่อ อ้าว ก็จะมาอู้เถิงปัญหาตี้ถามมา ก๋านสุมมาขันแก้วตังสามเนี่ย ปี้น้องต้านผู้ฟัง นี่เกยอู้มาหลายเตื้อ ครูบาอาจ๋ารย์หลายต๋นหลายองค์ ตี้เปิ้นอู้ตางสถานีนี้ หรือเวลาไปเตสน์ตี้ไหนเปิ้นก็มักจะอู้ ก็จะมาอู้เถิงเรื่องก๋านสุมมาแก้วตังสาม เมื่อมีคนป่วยอยู่บ้าน ญาติปี้น้อง ลูกหลาน หรือว่าลูกเมีย หรือว่าคนใก้เคียง ตี้มาเฝ้าไข้ หื้อก๋ำลังใจ๋ พยายามหาหมอ พยายามเอาไปโรงบาล ตึงบ่ทอดทิ้ง ก็จะเอาใจ๋ใส่กั๋นมาตลอดนะ อดต๋าหลับขับต๋านอน คอยเปลี่ยนกั๋นเฝ้าดูแลเอาใจ๋นะ เมื่อหันมันบ่เข้าท่าแล้ว ระหว่างตี้ป่วยหนักไปหนักไป หันว่ามันมีอาก๋านทุกข์ทรมาน บ่หายใจ๋ละนะ แล้วก็บ่ต๋ายง่ายๆ อะ ลูกเต้าเหล่าหลานญาติกาปี้น้อง หรือว่าศรีภรรยา หรือว่าผู้เป๋นสามี หรือว่าผู้เป๋นป้อเป๋นแม่ ก็จะไปนิมนต์พระ นิมนต์พระมาเตสน์ธรรมปื๊นเมือง บางทีก็ธรรมมหาวิบากนะ หรือธรรมสอนน่ะ ปี้น้องต้านผู้ฟัง เอามาเตสน์หื้อฟัง เปื้อหื้อป๊นวิบากกรรม เปื้อหื้อจิตใจ๋ของคนพยาธินั้นตั้งมั่น และจะได้หายไวๆ ปี้น้อง ถ้าเป๋นวิบากกรรมก็จะป๊นจากวิบากกรรม และสิ้นใจ๋ต๋ายโดยสงบ บ่ทนทุกข์ทรมานถามต่อไป แถมประก๋านนึ่ง ก๋านฟังเตสน์ ก๋านฟังเตสน์ ถือว่าเป๋นก๋านเตือนสติผู้ป่วย หื้อรำลึกนึกเถิงศีลธรรม นึกเถิงพระพุทธ นึกเถิงพระธรรม นึกเถิงพระสงฆ์ เป๋นสรณะ ในบั้นป๋ายของชีวิตนะ พร้อมกั๋นนั้น หื้อลูกเต้าเหล่าหลานคนใดคนนึ่ง นำเอาขันข้าวตอกดอกไม้ไปตี้วัดในหมู่บ้านของตั๋วนะ เปื้อไปหื้อพระเถระครูบาอาจ๋ารย์ หรือพระสงฆ์องค์เจ้า หรือป้ออาจ๋ารย์นี่เนาะ ซึ่งเป๋นต้านผู้ฮู้ ไปขอสุมาแก้วตังสามนะ ไปขอสุมาแก้วตังสาม นำข้าวตอกดอกไม้ไปนะ ขอสุมาแก้วตังสาม สามประก๋านนะ ว่าจุ่งขอขมาลาลดโต้ษ อย่าหื้อคนผู้เนี้ยออกจื้อไปเลย เป๋นบาปเป๋นกรรมนะ ด้วยกายกัมมัง วจีกัมมัง มโนกัมมัง สัพพังโตสัง ขมันตุ โน คุณค่าของก๋านสุมาแก้วตังสามนั้น เป๋นเครื่องจี๊หื้อหันว่าผู้ป่วย คนใก้จะต๋ายนั้น เป๋นผู้ตี้มีจิตศรัทธามั่นคงในพระพุทธศาสนา ได้นับถือพระรัตนตรัย นี่ความหมายของมัน คำตอบก็คือ ก๋านสุมาแก้วตังสามนั้น คุณค่าของก๋านสุมาแก้วตังสามนี้ เป๋นเครื่องจี๊หื้อหันว่าเป๋นผู้ตี้มีศรัทธามั่นคงในพระพุทธศาสนา ในพระรัตนตรัย มีพระแก้วเจ้าตังสามประก๋านนะ แล้วก็มีถามมาว่าบางคนบ่เกยไปวัดด้วยซ้ำอะ พอจะต๋ายไปสุมาแก้วตังสามอะ มันจะได้เรื่องบ่ อันนี้มันน่าเกี่ยว ปี้น้องต้านผู้ฟัง เพราะว่าขกูลมูลเหง้าในครอบครัวนั้นนับตั้งแต่บรรพบุรุษมาละ เปิ้นนับถือพระแก้วเจ้าตังสามประก๋านนะ นับถือพระพุทธ พระธรรม พระสงฆ์ เถระครูบาอาจ๋ารย์ นับถือปนว่าปนาน บางทีเวลาเปิ้นอาจจะมี มัวทำมาหากิ๋น จิตใจ๋ก็เลยบ่ใค่ต๋าม เวลาจะไปวัดไปวาก็บ่ใค่มี รอพูกรอวันฮือ เป๋นต้น เต้าตี้ป้อหลวงเกยอยู่วัดมานี่ ตั้งแต่เป๋นขะโยม มาจ๋นเถิงเป๋นพระน้อยนะ อยู่วัดมาก็หลายสิบปี๋เหมือนกั๋นนะ ปี้น้องต้านผู้ฟัง คนมาวัดจักเตื้อ เฮาก็หันมาสุมาแก้วตังสามเหมือนกั๋นนะ มาหมดอะ ใก้จะต๋ายมาหมด กำสวยดอกล่นมาละ แต่สมัยก่อนมันบ่ใจ้มีโทรศัพท์ ปี้น้องต้านผู้ฟัง มันมีโทรศัพท์ เวลาเปิ้นจะนิมนต์พระสงฆ์องค์เจ้าไปเตศน์ธรรมนี่ เปิ้นจะกำสวยดอกมากับสตางค์เนาะ แต่ก่อนสตางค์มันมีก้า บาท 2 บาท 5 บาทนี่นะ มันมีค่า มันมีค่า เปิ้นจะเอาสตางค์ใส่สวยมา สตางค์นั้นสำหรับหยัง ขอปู๋จาธรรม สวยดอกนั้นมานิมนต์ ขอนิมนต์หลวงป้อตุ๊ลุง หรือว่าเณรกา ตุ๊ปี้กา อาจ๋ารย์กา ไปเตศน์ธรรม ลาสตางค์น่ะ ปู๋จาธรรม นี่ บ่ใจ้เหมือนยุคปัจจุบันดู ปี้น้องต้านผู้ฟัง ถ้าเปิ้นสุมาแก้วตังสาม เปิ้นแป๋งขันดอกหรือกำสวยดอกมาลูก ขอสุมาแก้วตังสามหื้อกำเต๊อะ เปิ้นอย่างนี้ แต่สมัยปัจจุบันมันเป๋นสมัยเทคโนโลยีอะ ปี้น้องต้านผู้ฟัง นิมนต์กั๋นตางโทรศัพท์ โอ้ ขอธรรมมาพูกเต๊อะ มาเตศน์หื้อป้อ เตศน์หื้อแม่อะ มีสวยดอกมาแล้วก็ได้ปู๋จาตวยนะ นี่เป๋นต้น มันไปต๋ามกาลสมัย เพราะฉะนั้นใผจะไปจะมาจะได้กระจ่างเต๊อะ เก๊าเหง้าบรรพบุรุษของเฮานับถือพุทธศาสนา ปี้น้องต้านผู้ฟัง เฮาก็ต้องเจริญรอยต๋าม เพราะว่าเฮา รุ่นของเฮาเนี่ยเป๋นตั๋วอย่างหื้อกับละอ่อน รุ่นของเฮาเนี่ยเป๋นตั๋วอย่างหื้อแก่เยาวชน หื้อแก่ลูกแก่หลาน ซึ่งเขาจะนำปฏิบัติสืบต๋ามกั๋นต่อไป ถ้าเฮาเป๋นคนใหญ่ เฮาบ่ทำแบบหื้อเขา ซึ่งเขาเป๋นลูกเป๋นหลานเฮาเนี่ย ปี้น้องต้านผู้ฟัง ในตี้สุดเขาก็บ่ฮู้เรื่อง เขาก็บ่ฮู้เรื่อง และเฮาบ่ใจ้ว่าจะนำเขาได้ตลอด บ่เมินบ่นาน บ่าเดี่ยวนี้เฮาอายุเต้าใดละ เฮาก็ต้องจากเขาไป เขาจะเยียะหยังบ่จ้าง เหมือนกับหลายคน ปี้น้องต้านผู้ฟัง บ่สอนลูกสอนหลานหื้อทำมาหากิ๋น พอตั๋วเก่าละสังขาร เอาอู้เรื่องละสังขาร บึดจะท้อฟังข่าวสักกำ ละสังขาร ลูกหลานเฮายังอยู่อะ ปี้น้องต้านผู้ฟัง เขาจะต้องทำมาหากิ๋น ถ้าเขาบ่จ้างทำมาหากิ๋น แล้วเขาจะอยู่จะใดกิ๋นจะใดอะ อันนี้ก็เป๋นเรื่องตี้นำมาฝากเน่อ ข้าเจ้าฟังรายก๋านของป้อหลวงมาเมินละ บ่ได้โทรมา ป้อหลวงจัดรายก๋านได้ดี ฟังแล้วม่วนอกม่วนใจ๋ มีปัญหาขอถามหน้อย ข้าเจ้าเป๋นคนต่างจังหวัดแล้วก็ย้ายมาอยู่เจียงใหม่หลายปี๋ ป้อเป๋นข้าราชก๋านบำนาญมาอยู่กับป้อ บ้านตี้ครอบครัวของข้าเจ้าอยู่วันนี้ ทุกวันนี้ ใก้สุสานวะ ใก้ป่าเห้ว สุสานนี่เปิ้นฮ้องป่าเห้วนะ มันมีหลายจื้อนะ ปี้น้องต้านผู้ฟัง สุสานเนี่ย อาจจะฮ้องหื้อมันสวยงามก็คือสุสานเนาะ ถ้าฮ้องแบบจาวบ้าน จาวบ้านก็คือป่าเห้ว ฮ้องหื้อมันงามหน่อยก็คือป่าจ๊า เนี่ย ป่าเห้วหรือป่าจ๊า ความหมายอันเดียวกั๋น มีบ้านเรือนอยู่ใก้สุสาน ต้องปฏิบัติอย่างใด จ้วยแนะนำกำ มันก็บ่น่าเป๋นหยัง ปี้น้องต้านผู้ฟัง ผีก็อยู่ปอผี คนก็อยู่ปอคนเนาะ บางคนบ่เข้าใจ๋ว่า เอ๊ะ ป่าเห้วนี่ต้องมีผีนักขนาด เพราะใผต๋ายก็เอาไปหั้นหมด ตี้จริงเปิ้นเอาร่างบ่ได้ไปเผา ปี้น้องต้านผู้ฟัง จิตวิญญาณมันล่องลอยไปตางอื่นแล้ว ถ้าวิบากกรรมนัก มันต๋ายไปเสี้ยงเขตเสี้ยงกรรม คือวิบากกรรมมันจะต้องอยู่ในเมืองคน แต่มันต๋ายด้วยพยาธิขับหื้อต๋าย จิตมันจะล่องลอยอยู่ต๋ามบ้านน่ะ ปี้น้องต้านผู้ฟัง ตี้เฮาฮ้องว่าผีปู่ย่าอาฮัก ก็คืออันเนี้ย อันเนี้ย คือเปิ้นบ่ได้ไปไหน มันบ่ป๊นกรรมเปิ้นอะ ป่าจ๊าหรือว่าสุสาน หรือว่าป่าเฮ้ว ป่าจ๊าหรือว่าป่าเฮ้ว หรือว่าสุสาน คือสถานตี้เผาศพ คนสมัยก่อนเปิ้นฮ้องว่าเผาผี บางทีก็ฝัง สมัยป้อหลวงเป๋นละอ่อนนี่ มันเมินเน่อ ปี้น้องต้านผู้ฟังจะหันเปิ้นเผานะ ส่วนใหญ่เปิ้นจะฝัง ขุดลงลึกขนาดอะ เอาฝังใน ส่วนมากเปิ้นจะฝัง มันเมินจะหันเปิ้นเผา โดยเฉพาะผีต๋ายต๊องกลม คนต๋ายพรหมต๋ายพายนี่นะ หมายถึงเกิดแล้วต๋าย เกิดลูกแล้วต๋าย ส่วนใหญ่เปิ้นจะเอาฝัง แถมประก๋านนึ่ง ป่าจ๊าหรือว่าป่าเฮ้ว หรือว่าสุสาน คนตังหลายสมัยก่อนต่างก็มีความเจื้อกั๋นว่าเป๋นสถานตี้สิงสถิตของวิญญาณคนตี้ต๋าย และก็มีความเจื้อกั๋นว่า หากวิญญาณใด เมื่อยังมีจีวิตอยู่ยังคน ได้กระทำความดีงามไว้นัก เมื่อต๋ายไปแล้ว จิตวิญญาณดวงนั้น ก็จะก๋ายเป๋นรุกขเตวดา นี่ ก๋ายเป๋นรุกขเตวดาสถิตอยู่ต๋ามต้นไม้ในป่าจ๊า คนสมัยก่อน ปี้น้องต้านผู้ฟัง คนสมัยก่อน เปิ้นเลยบ่นิยมตัดต้นไม้ในป่าเฮ้วนะ เปิ้นบ่ตัดต้นไม้ในป่าเฮ้วนะ ปี้น้องต้านผู้ฟัง ถ้าตัดแล้วเปิ้นก็ตึงบ่เอาเมือบ้าน เพราะเปิ้นถือว่าเป๋นตี้สิงสถิตของรุกขเตวดาตี้ฮักษาหั้น คนตี้ต๋ายตี้เปิ้นทำคุณงามความดีอะ แต่กรรมวิบากเปิ้นยังมีอยู่ในโลกมนุษย์อะ เปิ้นจะต้องเป๋นรุกขเตวดาอาศัยอยู่เก๊าไม้เส้นหญ้าหั้น ตี้จริงมันบ่มีคุณหยังสักอย่าง แต่ว่าบ่มีใผต้องก๋าน บ่มีใผต้องก๋านตัดเอาไม้ป่าจ๊าป่าเฮ้วมาใจ๊ ป่าเฮ้วสมัยก่อน บ่มีถนนหนตาง ความสะดวกอย่างปัจจุบันลู ปี้น้องต้านผู้ฟัง ต้องเดินลัดเลาะไปต๋ามป่า กว่าจะเถิงเชิงตะกอนนี่ โอ้ ต้องหามศพ หรือว่าหามผี ฝ่าฟันผ่านเก๊าไม้เส้นหญ้าป่าหนาม เปิ้นเลยฮ้องว่าป่าเฮ้ว คนสมัยนั้นเปิ้นมีความเจื้อกั๋นว่า แป๋งถนนหนตางไปป่าจ๊า หรือว่าป่าเฮ้ว หรือว่าสุสานนั้นบ่ดี เนี่ย คนสมัยก่อนเปิ้นถือนะ เปิ้นถือ แต่ปัจจุบันนี่มันเป๋นหยัง ปี้น้องต้านผู้ฟัง มันเป๋นหยัง หลายวัดหลายวา หลายตี้หลายตาง เปิ้นมีมูลนิธิก๋องทุนโลงศพ เพื่อจ้วยเหลือคนยากจ๋น จ้วยเหลือคนยากไร้ตี้มันต๋าย แล้วบ่มีสตางค์ซื้อโลง เปิ้นเลยมีก๋องทุนโลงศพ สมัยแต่ก่อนเนี่ย ถ้าโลงศพดีๆ เนี่ย เปิ้นบ่เผา เปิ้นเอาไปไว้วัด เอาไปตานต่อ ตุ๊เจ้าก็จะตั้งไว้ในศาลาหั้นน่ะ เวลาคนตุ๊กข์คนยาก คนบ่มีหยัง คนด้อยโอกาสก็เจ็บเป๋นต๋าย เมื่อค่ำเมื่อคืน เปิ้นก็เอาล่องเอาโลงนะ มอบตานหื้อนะ ใส่ยอดหื้อตวยนำนะ หลายตี้หลายตางเปิ้นทำ เพราะฉะนั้นเรื่องนี้บ่ใค่มีใผถือกั๋นละ ในยุคปัจจุบัน แต่ยังมีหลายบ้านอยู่ เอามาเยียะหยังนั่น เอามารอ บางตี้บางแห่งศาลาใดตี้เกยตั้งบำเพ็ญกุศลศพ บ่หื้อกวาดหื้อเผ้วตวยซ้ำ ไปเผ้วมันเยียะหยัง เอ้อ คล้ายๆ ว่าเผ้วแล้วรอ เออ ตี้จริงมันแปลก ปี้น้องต้านผู้ฟัง เฮาต้องทำความสะอาดนะ ส่วนตี้ถามว่ามีบ้านเรือนอยู่ใก้ป่าเฮ้ว ใก้ป่าจ๊า ใก้สุสาน ต้องปฏิบัติอย่างใด ก็ข้อนี้ก็บ่ต้องกังวลกับเรื่องนี้ บ่ต้องกังวล ผีก็อยู่ปอผี คนก็อยู่ปอคน อยู่คนละภพ เรียกว่าต่างคนต่างอยู่ ผีก็อยู่ปอผี คนก็อยู่ปอคน ผีเป๋นจิตวิญญาณ ตี้คนเฮาบ่สามารถสัมผัสได้ จิตวิญญาณของคนตี้ต๋ายเป๋นผี คนตะก่อนครูบาอาจ๋ารย์เปิ้นจะอู้สืบต๋ามกั๋นมา ว่ามันเป๋นอากาศธาตุ บ่มีตั๋ว บ่มีต๋น วิธีตี้ใผคนใดก็ต๋าม อยู่อาศัยใก้ป่าจ๊าเนี่ย ปี้น้องต้านผู้ฟัง หรือว่าไปเหี่ยวสุสาน ก่อนนอนตื่นเจ๊ามา ก่อนนอนหรือว่าตื่นเจ๊ามาก็หยาดน้ำ หน้าบ้านตั๋วเก่าหั้น นึกเถิงสรรพสิ่งและจิตวิญญาณของคนตี้ต๋ายตังหลาย ตี้บ่ได้ไปเกิดไปงอก ตกตุ๊กข์เวทนาอยู่แถวนี้ ขอหื้อเป๋นสุขเป๋นสุขเหมือนกั๋นตั๋วหน้าเน่อ เฮาก็จะได้บุญตวยนะ ปี้น้องต้านผู้ฟัง ทำอย่างอี้ตึงวันตึงวัน ทำไปเต๊อะ นึกเถิงสรรพสิ่งและจิตวิญญาณของคนตี้ต๋ายไปแล้ว ตี้มันไปไหนบ่ได้ เมื่อเขาได้ฮับส่วนบุญแล้ว ปี้น้องต้านผู้ฟัง ส่วนบุญตี้เฮาตรวจน้ำมันก็จะปิ๊กมาหาเฮานะ จะปิ๊กมาหาเฮา นอกจากจิตวิญญาณตังหลายจะหลุดป๊น บุญนั้นปิ๊กมาหาเฮา ทำหื้อเฮาบ่ตกตุ๊กข์ เดือดร้อน หมดทุกข์หมดกังวล ลองผ่อเน่อ ลองผ่อ ลองผ่อเต๊อะ เกยแนะนำคนอื่นนะ ปี้น้องต้านผู้ฟังว่า เออ ตรวจน้ำเน่อ อุทิศเถิงนั่นนี่ ในตี้สุดเขาประสบความอยู่เย็นเป๋นสุขอะ สบายก๋ายสบายใจ๋ บางคนบ่เกยหยาดน้ำเลยก็มีนะ ปี้น้องต้านผู้ฟัง บ่เกยหยาดน้ำ เวลาไปใส่บาตรก็ไปแต๊ ไปพร้อมกับเปิ้น ตั้งใจ๋พ่อง บ่ตั้งใจ๋พ่องเนี่ย ถ้าเฮาตั้งใจ๋ทำ ปี้น้องต้านผู้ฟัง ย่อมจักสัมฤทธิ์ผล ในสิ่งตี้เฮาทำในเวลานั้นๆ คนเฮาทุกคนทุกวันนี้ก็เป๋นผีเหมือนกั๋นนะ ปี้น้องต้านผู้ฟัง แต่เป๋นผีตี้มีร่างก๋าย กิ๋นได้ อู้ได้ ไปไหนมาไหนได้ต๋ามใจ๋ ทุกอย่าง เนี่ยหยังก็ได้หมด เฮาเนี่ยก็เป๋นผีนะ เฮามาอาศัยอยู่ในร่างคน เฮาอาศัยอยู่ตึงวันนี้ เปรียบเหมือนบ้าน เปรียบเหมือนรถ เปรียบเหมือนวัตถุสิ่งนึ่ง ประกอบด้วยธาตุตังสี่ คือดินน้ำ และก็ลมไฟ เรียกว่าธาตุตังสี่ ร่างก๋ายนี้บ่ใจ้ของเฮา เมื่อเถิงเวลาก็ต้องจากร่างก๋ายของเฮาไป เรียกว่าเป๋นร่างก๋ายตี้มีจิตวิญญาณ ส่วนจิตวิญญาณของคนตี้ต๋ายไปแล้ว เปิ้นฮ้องว่าเป๋นร่างตี้บ่มีจิตวิญญาณ สรุปก็คือผีนอกผีใน ผีนอกก็คือผีตี้คนเขาหามไปเผา คนตี้เขาหามไปเผา หรือฝังในสุสานป่าจ๊าป่าเห้ว เปิ้นฮ้องว่าผีนอก ส่วนผีตังใน ผีในได้แก่คนเฮา อู้แล้วขนคิงลุกเฮ้ย เฮาไปฟังเปิ้นเตสน์นะ เป๋นว่าตึงวันนี้เฮาอยู่กับผีแล้วนี่ พอเฮาต๋ายไป เฮาถอดจิตวิญญาณไป เฮาก็เป๋นผีนะ เพราะฉะนั้นบ่ต้องกั๋วผีเน่อ ปี้น้องต้านผู้ฟัง ก็จะมาอู้เถิงก๋านจัดเครื่องสักการะปู๋จาศพเนาะ ฮ้องเครื่องสักการะปู๋จาศพ เครื่องพิธีอะ ตี้เฮาตังหลายมักจะหันมีในงานศพ ก็คือไฟยาม กั๋นว่าโลงมาเขาตี้ถามละ โกมเปิ้นแถมมาหื้อก่อ ถ้ามีได้ไปซื้อ ซื้อน้ำมันก๊าซมาตวยเน่อ และน้ำมันก๊าซบ่าเดี่ยวนะ ปี้น้องต้านผู้ฟัง เฮาได้กลิ่นแล้วมันเหม็นเจ็บหัวขนาดอะ เหมือนก่อน บ่ฮู้มันเป๋นจาใด นึ่ง ไฟยาม สอง ตุงสามหาง 3 บาท สี่ ถุงห่อข้าว ห้า ฝ้ายจุง หก ตุงเหล็กตุงตอง นะ เจ็ด บ่าป๊าว อันเนี้ยเครื่องพิธีตี้อยู่กับศพ พี่น้องต้านผู้ฟัง นึ่ง ไฟยาม ไฟยามเปรียบเหมือนตะเกียงแห่งชีวิต ไฟยามเปรียบเหมือนตะเกียงแห่งชีวิต ตุงสามหางเปรียบเหมือนวัฏฏะสาม คือกิเลส กรรม และก็วิบาก กิเลส กรรม และก็วิบาก เปรียบได้ก็คือตุงสามหาง บาตร บาตรมีความหมาย เป๋นเครื่องบอกว่าคนผู้ต๋ายผู้นี้เป๋นผู้ตี้นับถือพระพุทธศาสนา และได้หื้อก๋านถวายอาหารทำบุญตักบาตรแด่พระสงฆ์องค์เจ้าบ่ได้ขาด จึงมีบาตรตั้งไว้ตี้หลังหีบศพ หรือตั้งบาตรไว้ตี้บนโต๊ะบริเวณพิธีบำเพ็ญบุญนั้น ในช่วงตั้งศพบำเพ็ญกุศลทุกเจ๊า ลูกเต้าเหล่าหลานก็จะเปลี่ยนเข้าในบาตร พี่น้องต้านผู้ฟัง ตี้จริงเอาไปตั้งหลังโลงศพนี่บ่ใค่ถูกเน่อ พี่น้องต้านผู้ฟังลองพิจารณาผ่อเต๊อะ ควรจะหาโต๊ะงามๆ ตั้งอยู่ตี้ข้างโลงหั้น ตั้งใดก็ได้ หื้อมันเหมาะสม บ่ใจ้ตั้งป๋ายตี๋นนะ เอาตั้งข้าง ตั้งบนหัวปู้น หรือว่าถ้าสถานตี้เปิ้นหื้อก็ตั้งไว้ตี้มันเหมาะสมงามๆ จัดหื้องามๆ บ่ดีเอาไปตั้งหลังโลงนะ แล้วทุกเจ๊า ลูกเต้าเหล่าหลานมีกี่คนก็เอาเข้าไปใส่บาตรนะ เอาเข้าไปใส่บาตร เปลี่ยนเอาของเก่าออก เอาของใหม่เข้าไปใส่ ทำอย่างอั้นตึงวัน จะหื้อดีก็ต้องใส่ปัจจัยตวยอะ พี่น้องต้านผู้ฟัง ถ้าว่าป้อแม่ญาติกาปี้น้องลูกเต้าเหล่าหลานเนี่ย ปอมีสตางค์น้อยก็ใส่นักหื้อน้อย และสตางค์ตี้ใส่บาตรทุกเจ๊าทุกเจ๊าในระหว่างตี้เฮาบำเพ็ญกุศลศพนั้นน่ะ เมื่อเฮาไปเปลี่ยน เฮาก็เก็บสตางค์นั้นมาใส่ขันแก้วตังสามไว้ หน้าพระเจ้าฮะ เก็บสตางค์นั้นมาใส่ไว้ เอาเข้าหมู่นั้นน่ะ ไปทิ้งไปขว้าง เอาหื้อสัตว์เป๋นตานกับสัตว์ไป ปัจจัยเฮาเก็บไว้ วันนี้เฮาใส่ไปแถม วันพูกเฮาก็เก็บไว้แถม พอเถิงเวลามา พี่น้องต้านผู้ฟังก็เอาปัจจัยกลับเข้าในบาตรวันสุดท้ายนั้น ถวายพระสงฆ์องค์เจ้า ครูบาอาจ๋ารย์ เจ้าของวัด เจ้าอาวาสของวัด วัดนั้น เปื้อเปิ้นจะได้นำไปทะนุบำรุงสะปะสะเปดในวัด อันเนี้ยครูบาอาจ๋ารย์เปิ้นแนะนำนะ พี่น้องต้านผู้ฟังก็เลยมาอู้ฟัง เพราะว่าทุกเจ๊าต้องมีก๋านใส่บาตร หลายตี้หลายตาง พี่น้องต้านผู้ฟังหลายแห่ง เต้าตี้ฟัง เต้าตี้อู้ เต้าตี้สังเกต แล้วก็จ๋ำมาเนี่ย เอาบาตรไปตั้งบ่ดาย ไปใส่หยังสักอย่าง บ่ใส่หยังสักอย่าง เออ และในช่วงนั้นน่ะ พี่น้องต้านผู้ฟัง เขาก็กึ๊ดว่าเขาไปตานขันข้าวมันเถิงได้กิ๋นเนี่ย เลยก๋ายเป๋นพิธีบ่ดายไปเหีย เพราะฉะนั้นจะต้องมีก๋านใส่ข้าวตึงวัน ใส่ปัจจัยตวย วันนี้เฮาจะเปลี่ยนข้าว เปลี่ยนอาหาร ก็เอาปัจจัยออกไปใส่ขันดอกไว้หน้าพระเจ้าหั้น พอเถิงวันสุดท้ายก็เอาถวายผู้ตี้เป๋นเจ้าอาวาสวัดนั้น เปื้อเปิ้นจะได้นำปัจจัยนั้นไปทะนุบำรุง อันนี้ก็เป๋นเรื่องตี้นำมาอู้ฟัง ถุงห่อข้าว ถุงห่อข้าวได้แก่ปัจจัย ในก๋านเดินทางต๋ามความเจื้อของคนเฮาตี้ต้องก๋านหื้อเป๋นเสบียง หื้อเขาสบายเดินทาง ถุงห่อข้าวเนี่ยไปเต๊อะ ไปกิ๋นตังหน้าปู้นเน่อ เนี่ย ในถุงห่อข้าวจะมีสะปะ มีสบู่ ยาสีฟัน ข้าวป๋าอาหาร ไข่เป็ดไข่ไก่ ปี้น้องต้านผู้ฟัง มีในหั้นหมด รวมไปเถิงสตางค์ รวมไปเถิงสตางค์ใส่ในหั้น เปื้อหื้อเปิ้นไปกิ๋นไปใจ๊ในวันตังหน้า ในภพตี้เปิ้นจะไปปู้นน่ะ นะ อันเนี้ย อันนี้คือถุงห่อข้าว หื้อลูกเต้าเหล่าหลานจ้วยกั๋นห่อข้าวเข้าใส่นะ ใผมีสตางค์นักก็ใส่นักหื้อน้อย เฮาฮักเปิ้นนักโล บ่ใจ้ว่าฮักเปิ้นขนาด หื้อแล้วสลบแล้วสลบแถม ใส่สตางค์หื้อเปิ้น 10 บาท ไปซื้อกิ๋นหยังได้ 10 บาท ห้า ฝ้ายจูง ฝ้ายจูงมีอยู่เก้าห่วง ซึ่งเปรียบเหมือนสรณคมน์นะ สรณคมน์ สรณคมน์เก้าบั้ง คนต๋ายจื้อว่าเป๋นพุทธมามกะ จึงสมควรใจ๊ฝ้าย เปื้อเป๋นเครื่องจูงเอาสรีระไปสู่สุสานและสู่ปรโลก หื้อไปสู่สุคติภูมิ ก็คือภพหน้า อันนี้ฝ้ายจูงเก้าห่วง ซึ่งเป๋น เปรียบเหมือนสรณคมน์เก้าบั้ง ตุง ตุงเหล็กตุงตอง ตุงเหล็กตุงตอง มีข้างละแปดอัน รวมเป๋น 16 อัน ได้แก่ตางดี ตางชั่ว 16 ประก๋าน คืออริยมรรคแปด อนาคาริยมรรคแปดทาง หมายถึงตางบ่ดีแปดทาง ตางดีแปดทาง นะ อันสุดท้ายก็คือบ่าป๊าว บ่าป๊าวแห้ง บ่าป๊าวหัวคน บ่าป๊าวหน่วยใหญ่ๆ ตี้มันวางอยู่ในขันบนหลังล่อง คนสมัยก่อนเปิ้นมีความเจื้อว่าน้ำบ่าป๊าวเป๋นน้ำตี้สะอาด เป๋นน้ำตี้กลั่นกรองจากตั๋วของมันเอง หรือว่าเป๋นน้ำทิพย์อะ เป๋นน้ำตี้มีความบริสุทธิ์ เปรียบเหมือนน้ำใจ๋ของพระอรหันต์ ปี้น้องต้านผู้ฟัง หรือว่าเป๋นน้ำใจ๋ของบุคคลผู้ตี้มีจิตใจ๋บริสุทธิ์ ย่อมจักนำวิญญาณไปสู่สุคติได้ง่าย อันนี้ตอบเพียงแต่เอกก่อนเน่อ เดี๋ยวมาต่อวันติ๊ดเนาะ หรือว่าวันเสาร์หน้าดูเหตุก๋ารณ์ เวลามันหมด หมดเวลาละ ป้อหลวงจะขอนำรายก๋านจากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อทุกคนทุกท่านกิ๋นได้นอนหลับ โชคดีเหมือนกั๋นกู้คู่กู้คน ขอสวัสดีครับ